আল্লাহর নবীর দরবারর মাঝে আইয়েরে এক সাহাবায়ে নালিশ গরে, ইয়া রাসূলুল্লাহ, আঁর ঘরর ঢাহে এক্কান ঘরর মাঝে উগ্গুয়া খেজুর গাছ আছে, কুরমা গাছ আছে, কুরমা গাছত্তুন কুরমা যদি ফাইক্কে দে অইলে, কুরমার দলা উন, কুরমা ইন, খেজুর ইন আঁর বিডার মাঝে ফরে। আঁর ফুজ্জিয়াইন দে গরিব দে এতল্লাই, ফুইসা নাই দে এতল্লাই, ইতার খেজুর যদি আঁর উডানত ফরেদ্দে অইলে, খেজুর ইন আঁর ফুজ্জিয়াইন দে গালত গলিয়েরে, গালর ভিতরে গলাই দিয়েরে যেত্তে হানা শুরু গরে, ইতার মালিকে যদি দেইক্কে দে অইলে, গালর ভিতরে অঁল গলাই দিয়েরে, গালত্তুন খেজুর দানা ইবা বাইর গরি লই ফেলাইতো। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবীর দরবারর মাঝে যেত্তে নালিশ গইজ্জে, ইয়া রাসূলুল্লাহ, আঁই গরিব মানুষ, আঁত্তুন কিনি হাবাইবার মতো সামর্থ্য নাই। ও আল্লাহর নবী, অনে যদি চঅন দে অইলে ফাইবান, অনত্তুন তাকত আছে, অনর হতা ফুনিবো। ইবা সাহাবায়ে কেরাম, দুনোজন সাহাবায়ে কেরাম, ইয়া রাসূলুল্লাহ, অনে যদি সুপারিশ গরন দে অইলে খেজুর গাছ ইবা আঁর ঢাহত্তুন আঁর মিক্কা লটকি ফইজ্জে দে ঠেইলা উন, ইনর অনে চাইলে আঁর ঘরর মাঝে ইনর মালিকানা হাসিল গরাই দিত ফারিবা। গাছ যদিও ইতার ঘরর দে অইলে, আঁর ঘরর মিক্কা ঠেইল যিউন ঝুকি ফইজ্জে, ইনর মাঝে গুলা ধরে they in যদি আঁর অইরে অনে ফায়সালা গরি দন, অনে যদি মিলাই দিত ফারন, ইয়া রাসূলুল্লাহ, আঁর ফুজ্জিয়াইন্দর মুনত্তুন আঁরত্তুন শরম ফাআ ন ফরিবো। হনো হনো সময় গালর ভিতরে যদি অঁল গলাই দিয়েরে যদি হানার জিনিস নেয়ালাই বাইর গরেদ্দে অইলে, মাদ্দে বাফত্তুন এক্কা এক্কা হষ্ট লাগিবো নে, বেশি বেশি হষ্ট লাগিবো। এহন আল্লাহর নবী ইবারে ডাইক্কে। ওবা, কি হবর? তোঁয়ার খেজুর গাছ আঁরে দে ফেলাইবা নে? হনে হদ্দে দে? আল্লাহর নবী। তোঁয়ার খেজুর গাছ আঁরে দে ফেলাইবা নে? তহন ইবা মূলত হনো সাহাবা ন, সাহাবার বেশ ধইজ্জে দে মুনাফিক আছিল। কি আছিল দে? মুনাফিক আছিল। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী ফরমাদ্দে, ও আল্লাহর বান্দা, তোঁয়ার খেজুর গাছ ইবা আঁই নবীরে হাদিয়া দিবা নে? আল্লাহর নবীত্তুন ফুছার গরেদ্দে, আঁই যদি অনরে হাদিয়া দিদ্দে অইলে আঁল্লা কি মিলিবো? অনে এক্কা আঁরে বয়ান গরি দঅ। ওয়ালাকা শাজারাতুন ফিল জান্নাহ। আল্লাহর নবী ফরমাদ্দে, ও বান্দা, অনল্লাই, অনে যদি দুনিয়ার খেজুর গাছ ইবারে যদি আঁই নবীরে মালিক বানাই দঅদ্দে অইলে, হাদিয়া দঅদ্দে অইলে, আল্লায় ইবার বিনিময় তোঁয়াল্লা উগ্গুয়া জন্নতর খেজুর গাছর ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। তহন বলে বান্দা ইবা হদ্দে, ফালা হাজাতা লি। অর্থাৎ আঁত্তু হনো দরকার নাই। আখেরাতর গাছর হনো দরকার নাই। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী ফরমাদ্দে বলে, তুই এঁতে ন দিলিও আঁরে বেচি দিবি নে, আঁরে বেচিবি নে? তহন বলে ফরমাদ্দে, অনরে বেচিদ্দে অইলে আঁল্লা কি মিলিবো? আল্লাহর নবী ফরমাদ্দে, ওয়ালাকা শাজারাতুন আই আশারু শাজারাতিন ফিল জান্নাহ। তুই যদি গাছ ইবা আঁরে বেচদ্দে অইলে, তুই বেচদ্দে ইয়ানর টিঁয়াও ফাবি। আল্লাহ পাক রব্বুল আলামিনে তল্লাই বুলি জন্নতর ভিতরে 10 খেজুর গাছর ব্যবস্থা গরিবো। তহন বলে আল্লাহর বান্দা ইবা ফরমাদ্দে, ফালা হাজাতা লি। আঁত্তু দুনিয়ার গাছ ইবার ফতি মহব্বত বেশি। আঁই উগ্গুয়া গাছর বিনিময় জন্নতর ভিতরে 10 দেদ্দে অইলেও 10র হনো জরুরত নাই, নাউজুবিল্লাহ। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী নাক মুখ হালা গরিয়রে বই থাকে, বান্দা ইবা হনোভাবে দিবল্লা রাজি ন। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। আল্লাহর নবী বেশি নরম দিলঅলা আছিল, মাফ গরি দয়া দিল আছিল, মহব্বতঅলা দিল আছিল। এক সাহাবার ফুজ্জিয়াইন দে হাইতো ন ফাদ্দে, গালর ভিতরে অঁল গলাই দিয়রে নেলাই দেদ্দে ইয়ান বিচার দিয়রে আল্লাহর নবীর দিল হাঁদেদ্দে। আল্লাহর হাছে আল্লাহর নবী শর্মিন্দাত ফরি যার গই, আল্লাহ, আঁই বিচার গরিয়রে, ফুইসা দিয়রে যদি লই দি ন ফারিদ্দে অইলে, বিচার গরিয়রে যদি লই দি ন ফারিদ্দে অইলে, আঁর বান্দা ইবার ফুজ্জিয়াইন দে, আঁর উম্মত ইবার ফুজ্জিয়াইন দে, আজিন্না বিন্না চকুর ফানি ফেলাইবো দে ন নে। ইয়ান মধ্যে বলে উগ্গুয়া সাহাবা হযরত আবু দাহদাহ রাদিয়াল্লাহু তাআলা আনহু, আল্লাহর নবীর উগ্গুয়া জলিলুল কদর সাহাবা। আল্লাহর নবীর দরবারর মাঝে উপস্থিত আছে। আল্লাহর নবী যেত্তে মাগেদ্দে ন দের, কিনা চাইয়ের ন দের। আবু দাহদাহ রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, ও বন্দা, খেজুর গাছ ইবা আল্লাহর নবীরে ন দিলিও, আঁই বন্দারে অইলে বেইচ্চা নাই। বন্দা ইবা হদ্দে বলে, যেডে আল্লাহর নবীরে ফইয্যন্ত ন দি, এডে তুঁই কি, তোঁয়ারে কেনগরি আঁই খেজুর গাছ বেচিয়ুম? খেজুর গাছ ইবা বেচিতাম ন। হযরত আবু দাহদাহ রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে বলে, ও আল্লাহর বন্দা, আল্লাহর ওয়াস্তে খেজুর গাছ তুই আঁরে বেচি ফেলা, ইয়ানর বিনিময় তত্তু কি লাগেদ্দে, তুই কি চঅদ্দে, আঁরে হঅ চাই। হযরত আবু দাহদাহ রাদিয়াল্লাহু তাআলা আনহু ফরমান, আঁত্তুন এত বড় উগ্গা খেজুরর বাগান আছে, যে খেজুরর বাগানের মধ্যে শুধুমাত্র 100 গাছ ন, 700 পর্যন্ত খেজুরর বাগান আছে। তুই যদি আঁরে উগ্গা খেজুর গাছ ইবা যদি হাদিয়া দঅদ্দে অইলে, ইবার বিনিময় তোরে আঁই 700 খেজুর গাছওয়ালা বাগান তোরে দি ফেলাইয়ুম। সুবহানাল্লাহ। বন্দা ইবা বলে রাজি অই গিয়ই। আল্লাহর বন্দা সাহাবা উগ্গা খেজুর গাছর বিনিময় ওই দুইজন মাঝখানে যে হজিয়া ঝগড়া চলের, যিয়াইন্দে হাইতো ন ফার, লইতো ন ফার, গালর ভিতরে গইল্লে দে অইলে অঁল গলাই দিয়রে খেজুরগুলা ইবা নিয়ালাই ফেলাইতো। গুরা গুরা ফুজ্জিয়াইন অক্কলর চোকর ফানি ফেলাইতো। ইবার দিল্লানরে জুড়াই দিবার উদ্দেশ্যে উগ্গা খেজুর গাছর বিনিময় আল্লাহর নবীরে খুশি গরিবল্লাই, আল্লাহরে খুশি গরিবল্লাই একেবারে 700 খেজুর গাছওয়ালা বাগান আল্লাহর রাস্তার মাঝে সদকা গইজ্জে না নাকি ন গরে? মেরে মুহতারাম দুস্ত বুজুর্গ, সদকা গরিবার আগে কিতাব ওয়ালা ফরমাদ্দে, হযরত আবু দাহদাহ রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রাস্তার মাঝে 700 খেজুর গাছওয়ালা বাগান, ইবা আল্লাহর রাস্তার মাঝে উগ্গা গাছর বিনিময় দিবার সময় মাঝে এক্কান আল্লাহর নবীত্তুন হতা ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, অনে যে ফুছার গইজ্জন ইবারে হইয়ন, উগ্গা খেজুর গাছ দঅদ্দে অইলে ইবার বিনিময় জন্নতর মাঝে 10 খেজুর গাছর ব্যবস্থা গরিবো। ও আল্লাহর নবী, আঁই আবু দাহদায় যদি উগ্গা খেজুর গাছর বিনিময় আঁর 700 খেজুর গাছওয়ালা বাগান যদি দি ফেলাইদ্দে অইলে, আল্লায় কি জন্নতর মাঝে আল্লায় 10 খেজুর গাছর ব্যবস্থা গরিবো নিকি? আল্লাহর নবী হদ্দে, শুধু তোঁয়াল্লা ন, যেদুন আনেওয়ালা উম্মত অল আছে, মাইয়াফুয়া মরতফুয়া, হনো কেউ যদি উগ্গা যদি আল্লাহর রাস্তার মাঝে যদি 1 টিঁয়া খরচ গরেদ্দে অইলে, আল্লায়ে একে 700 গুণ অইতে লইয়রে, আল্লায়ে অগণা অসীম নিয়ামতর মালিক বানাইবো, আলহামদুলিল্লাহ। এ হযরত আবু দাহদাহ ইয়ান ফুননর ফরে ফরে উগ্গা খেজুর গাছর বিনিময় একেবারে 700 খেজুর গাছওয়ালা বাগান আল্লাহর রাস্তার মাঝে দান গরি দিয়ে, আলহামদুলিল্লাহ। মেরে মুহতারাম দুস্ত বুজুর্গ, আজিয়া আঁই এদ্দে অনেক কুরবান গিয়ে, কুরবানর সময় হত হত মানুষ অলর ঘরর মাঝে 1 কেজি গুস্ত অদ্দ ন ফঁছে দে এন্দিল্লা ঘর আছে নে নাকি নাই? মেরে মুহতারাম দুস্ত বুজুর্গ, আজিন্না বিন্না ফুজ্জিয়াইন অক্কলে কুরবান আইয়ে হইয়রে আঁসের, কুরবান আইয়ের হইয়রে বেগ্গুনে খুশি গরি জীবন হাডার। কুরবানর দিন মায়ে টিঁয়া নাই দিয়ানল্লাই, বাফত্তুন টিঁয়া নাই দিয়ানল্লাই কুরবান গরি ন ফারে। মেরে মুহতারাম দুস্ত বুজুর্গ, এন এন মানুষ ক্যাম্পর ভিতরে, ক্যাম্পর বাইরেও এন্দিল্লা কিছু মানুষ অক্কলর তালিকা আছে, যে মানুষ অলে উগ্গা গুরা কুরবানি গরু গরুর মাঝে গলায় জর গরাইয়েরে গলনর ফরেও, 10 কেজি, 30 কেজি গুস্তর মালিক বননর ফরেও, ঘরর ডাহে উগ্গা ন হাই মরেদ্দে গরিব মানুষর ঘরর মাঝে 1 কেজি গুস্ত ফাটাইবল্লা তৈয়ার ন অয়। এন্দিল্লা যদি কৃপণতা, বখিলাতি যদি জীবন চালাইদ্দে অইলে, আঁই এদ্দে অনরর যুন মাথার মাঝে আজাব চলের, আজাবও আল্লাহ দূর গইত্তো ন, আল্লাহ গুস্সা অইয়ে দে গুস্সাগানও আল্লায় ফানি গইত্তো ন। মেরে মুহতারাম দুস্ত বুজুর্গ, মসজিদুল কুবা হইরে যে আঁরা নাম ফুনি, মোবাইলর মাঝে দেখির, ইসলাম ধর্মর প্রথম মসজিদ, যদিও কেবলা পহিলা। মসজিদে কুবা যিয়ান আছে, আল্লাহর নবী যেত্তে মসজিদে কুবা বেনা গরিবল্লা, মুসলমান যেত্তে মানুষ অল নতুন নতুন মুসলমান অর, নতুন নতুন আল্লাহর নবীর উঅরে যেত্তে ইমান আনই আস্তে আস্তে বাড়ের, বলে যে সাহাবায়ে কেরাম অক্কল লইয়রে ফরামর্শ গইজ্জে, ও সাহাবায়ে কেরাম অক্কল, মসজিদ বাঁধিবল্লা টিঁয়া লাগের, তোঁয়ারা টিঁয়ার ব্যবস্থা গরো। যাত্তু যিন আছে ইন বেগ্গুনর ব্যবস্থা গরো। সাহাবায়ে কেরাম অক্কল যাত্তু যিন আছে, ঘরর মাঝে যা আছে বেগ্গুন আল্লাহর নবীর সামনে হাজির গইজ্জে। জিহাদর ময়দানত যাইবার সময় যা যা লাগে আল্লাহর নবী যেত্তে এলান ফুনাই দিতো, সাহাবায়ে কেরাম অক্কল ঘরর মাঝে যুন আছিল বেগ্গুন আল্লাহর নবীর সামনে হাজির গরের। আল্লাহর নবী যেত্তে মসজিদে কুবা বাঁধিবল্লা যেত্তে এলান ফরমাইয়ে, যাত্তু যিন আছিল বেগ্গুন আল্লাহর নবীর সামনে হাজির গইজ্জে, মেরা মোহতরম দোস্ত বুজুর্গ। এরফরে আল্লাহর নবী ফরমাদ্দে, সাহাবায়ে কেরাম অক্কল, আঁরাত্তুন বইয়েরে ইসলাম ধর্মর সম্পর্কে মশওয়ারা গরা ফরিবো। মসজিদ বাঁধিবল্লা ফুইসা জইম্মে ঠিক আছে, কিন্তু মসজিদটান হন্নত বাঁধিয়ুম জাগা ইয়ানর টিঁয়া নাই। এক্কান বলে সুন্দর মিক্কা জাগা মিললে, যে জাগাগানর মাঝে মসজিদুল কুবা বেনা গইজ্জে, জাগা ইয়ান বলে উগ্গুয়া ইহুদির আতর মাঝে আছিল। জাগা ইয়ান আল্লাহর নবী যেত্তে টিঁয়ার বান্ডিল লইয়েরে যেত্তে কিনিবল্লা ফোঁছাইয়ে, ফইলা সাতর মাঝে হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে ফোঁছাইয়ে। আবু বকরে যেত্তে হতা হইয়ে, ও আল্লাহর বন্দা বন্দি অল, অনরা যদি আল্লাহর রাস্তার মাঝে দান গরদ্দে অইলে, আল্লাহ তাআলা অনরারে দুনিয়াইত আখেরাতত কামিয়াব ফরমাইবো, আলহামদুলিল্লাহ। এন যেত্তে হইয়ে বলে, কলিমার দাওয়াত দিয়ে কলিমাও কবুল ন গরে, দান গইত্তো হইয়ে দানও ন গরে, বেচিবো নে ফুছার গইজ্জে, বেচিবোও ন হঅ। হযরতে আবু বকর ফেরত আইস্যে, হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু ফেরত আইস্যে, মেরা মোহতরম দোস্ত বুজুর্গ। এরফরে হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীর দরবারত আইয়েরে দেখে দেখে, হযরতে উসমান বড় ব্যবসায়ী আছিল, ইয়ামনত্তুন ব্যবসা গরি আইয়েরে আল্লাহর নবীর দরবারত হাজির অই দেখে দেখে আল্লাহর নবীর নাক মুখ হালা। আল্লাহর নবীত্তুন ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, অনে কা নাক মুখ হালা গইজ্জো? আঁরাত্তুন নাক মুখ হালা অইলে অনর চেহারার মিক্কা চাইয়েরে আঁরা নিজর চেহারার সৌন্দর্য দেহাই। আঁরাত্তুন অশান্তি লাগেদ্দে অইলে অনর দরবারত আইয়েরে আঁরা বেগ্গুনে শান্তি জাহের গরি। অনে নবী যদি নাক মুখ হালা গইজ্জো দে অইলে আঁরা সাহাবায়ে কেরাম অক্কলর হাইর হড় অইবো? অনে কি হারনে নাক মুখ হালা গইজ্জো দে আঁরারে হঅ। আল্লাহর নবী ফরমাদ্দে, ও উসমান গনি, আঁই নবী কিয়ল্লা নাক মুখ হালা গইজ্জি দে হইত ফারো নে? আঁরাত্তুন মসজিদ বাঁধিবল্লা টিঁয়া জমা অইয়ে, কিন্তু জাগা নাই, এতল্লাই বুলি জাগা যিয়ান ফছন্দ লাগের ইয়ান মসজিদে কুবা বানিবল্লা, জাগা ইয়ানর মিলকিয়ত কিন্তু ইহুদি অলর আতত। এ ইহুদি মালিক যিবা আছে, ইবার হাঁছে যেত্তে হযরতে আবু বকররে ফোঁছাই, হযরতে আবু বকর প্রস্তাব দিয়ে, হযরতে উমর প্রস্তাব দিয়ে, সাহাবায়ে কেরাম অক্কল যাই যাইয়েরে প্রস্তাব দিয়ে, হনকিয়র প্রস্তাবরে কবুল ন গরে। আল্লাহর নবী বলে যাবির সময় তিন্নান প্রস্তাব ফুনাই দিয়ে, হয়তো ইবারে ইসলাম ধর্ম কবুল গরিবল্লা দাওয়াত দিবা, হয়তো মানুষ ইবারে আল্লাহর রাস্তার মাঝে দান গইত্তে হইবা, হয়তো বান্দা ইবারে যে ইয়ান ফইসার মূলে আল্লাহর নবীরে বেচা কিনা গরিবো না এক্কা ফুছার লইয়ো। হযরত উসমান গনিরে ফরমার, ও হযরত উসমান গনি, আঁই নাক মুখ কিয়ল্লা হালা গইজ্জি দে হইত ফারো নে? একে একে সাহাবায়ে কেরাম অক্কল, জলিলুল কদর সাহাবা, ইনরে ফাটাই বেগ্গুনরে বেক দি ইসলাম ধর্ম এ বলে কবুল গইত্তো ন, ইবা দানও গইত্তো ন, হাদিয়াও দিতো ন, বেচা কিনাও গইত্তো ন। এন যেত্তে হইয়ে হযরত উসমান গনি বড় ব্যবসায়ী আছিল, ব্যবসায়ী অক্কলর লইয়েরে মানুষর তাল্লুকাত থাকে না নাকি ন থাকে? ফইসা অরে বেশি অইলে, বড় ব্যবসা অইলে, ইতারার লই ডঁর ডঁর মানুষ অক্কল সম্পর্ক থাকে নাকি ন থাকে যে? মেরা মোহতরম দোস্ত বুজুর্গ, মক্কার কাফের অক্কলে হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহুরে ভালোবাসিতো, মহব্বত গইত্তো। হযরতে উসমান গনি ফরমাদ্দে, আল্লাহর নবী, অনে নাক মুখ হালা ন গইজ্জো, আঁই এক্কা যাইয়েরে এক্কা ইবার লই দেহা গরি আই। হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু এ আল্লাহর বান্দা ইবার লই, ইহুদি ইবার লইয়েরে যেত্তে যাইয়েরে দেহা গইজ্জে। ইবা হঅদ্দে, ও হযরত উসমান, তুঁই আঁর দরবারত কিয়ল্লা আইস্যো? হযরত উসমানে ফরমাদ্দে, হযরত উমরে যিয়ানল্লা আছিল, হযরতে উসমান, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যে হারনে আছিল, আল্লাহর নবী সাহাবায়ে কেরাম অক্কলে, সাহাবায়ে কেরাম অক্কলরে অনর দরবারত যিয়ানল্লা ফোঁছাইয়ে, আঁই উসমানও অনর দরবারর মাঝে ইয়ানল্লা আইস্যি। তহন বলে এ ইহুদি ইবা মুচকি আঁসি দিয়েরে হঅদ্দে, আঁই তো বেগ্গুনরে ফেরত দি, আঁই যদি জমিন ইয়ান যদি নবীর নামে যদি বেচা কিনা গরিদ্দে অইলে, আঁই বন্দাল্লা কি মিলিবো, আঁরে ইয়ানর বিনিময় কি দিবা হঅ? হযরত উসমান গনি বলে খুশি অইয়ে, ইবা যিয়ান চার ইয়ান দিবল্লা রাজি আছি। তারফরেও জমিন ইয়ানরে কিনি আনিয়রে নবীর দরবারর মাঝে মালিকানা দি, খরচাগান, কাগজসান, খতিয়ানান জমা দি, আল্লার নবীর চেহারা হালা গইজ্জে দে ইয়ানরে ফন বানাইবল্লা হযরত উসমান তৈয়ার অই গিয়ই। মেরা মুহতারাম দোস্ত বুজুর্গ, হযরত উসমান গনিত্তু আঁচানি বাইর অইয়ে, ও আল্লার বন্দা ইহুদি, অনত্তুন কি লাগেদ্দে, কি চাইবা দে ইয়ান এক্কা আঁরে হ, অনত্তুন কিয়র দরকার ইয়ান এক্কা আঁরে হ, অনে যিয়ান চ ইয়ানর মোকাবেলার মাঝে ইয়ান দিবল্লা আঁই রাজি। মেরা মুহতারাম দোস্ত বুজুর্গ, এ ইহুদি ইবা ফরমাদ্দে, ও উসমান, অনর লই আঁর লই এক্কান বন্ধুত্ব আছে, অনে বড় ব্যবসায়ী, অনরে বেগ্গুনে চিনে, অনে যেত্তে আইস্যো আঁই আর মুখ ফিরাই ফাইত্তাম ন, অনরে হালি আতে ফেরত দি ফাইত্তাম ন। অনে ব্যবসা গরন দে অইতে লইয়েরে আইজ ফইয্যন্ত অনে যেদুন সম্পদর মালিক বইন্নো, সম্পদ ইন বেগ্গুন যদি দঅ দে অইলে মসজিদে কুবা বানাইবল্লা জাগা ইয়ান আঁই দিয়ুম। হযরত উসমান গনি হদ্দে, হতা ঠিক না নাকি বেঠিক? তহন বলে ফরমাদ্দে, ঠিক, তুঁই ঠিক থাকিলে আঁইও ঠিক। হযরত উসমান গনি ফরমাদ্দে, তোঁয়ার হতা যদি ন লারদ্দে অইলে আঁই উসমানর হতাও ন লারিয়ুম। সুবহানাল্লাহ। মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লার রাস্তার মাঝে দান গরিবল্লা বুলি হন্দিল্লা তৈয়ার চ। যে উসমান গনি সবচাইতে বড় ধনী আছিল, বড় বড় ধনী অক্কলর হাতারর মাঝে হযরত উসমান গনির নামও আছিল। এ হযরত উসমান গনি এক্কান ছোড এক্কান মসজিদে কুবা বানাইবল্লা জাগা ইয়ানর বিনিময় হযরত উসমান গনির ব্যবসার শুরু অইতে লইয়েরে এদিন ফইয্যন্ত যেদুন সম্পদর মালিক বনিল, সমস্ত সম্পদ বেগ্গুন ইহুদি ইবারে দি ফেলাইয়ে, সুবহানাল্লাহ। মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লার নবীর হাছে আইয়েরে জমিনর হাগজসান যেত্তে হস্তান্তর গইজ্জে, যেত্তে ফোঁছাই দিয়ে, আল্লার নবীর আতর মাঝে যেত্তে ফোঁছাই দিয়ে, আল্লার নবী খুশি অইয়ে, যে হাজ হযরত উমর ফইয্যন্ত আটাই আইন ন ফারে, হযরত আবু বকর ফইয্যন্ত বেক আইস্যো, হযরত উসমান, তোঁয়ারে ওয়াহ ওয়াহ জানা যার, সাবাস জানা যার, তোঁয়ার লাই দোয়া গরিদ্দে আল্লার হাছে। আল্লার নবী দুই হাত তুলিয়েরে দোয়া গরের, আয় আল্লাহ, হযরত উসমান গনিয়ে যে ফইসা দান গইজ্জে, অনে ইয়ানর বিনিময় জন্নতর মাঝে তাত্তিন আরো বালা বালা হানার ব্যবস্থা গইজ্জো, সুবহানাল্লাহ। হযরতে উসমান গনি আল্লার নবীর দরবারর মাঝে হাগজ ইয়ান আতত দিবার ফরে ফরে ফিছত্তুন বলে উগ্গুয়া মানুষ দুঁরি দুঁরি আল্লার নবীর দরবার ফইয্যন্ত আই ফোঁইছ্যে। দেহা যাদ্দে কি যে মানুষ্যত্তুন জমিন লইয়ে, হযরতে উসমান গনির সম্পদ যুন বেগ্গুন দিয়রে যে মানুষ্যত্তুন মসজিদে কুবা বানাইবল্লা জাগাগান লই আইস্যে, মানুষ ইবার সমস্ত সম্পদ বেগ্গুন, সমস্ত ফুইসা বেগ্গুন তারা বাঁধি লইয়েরে, বুসকা বাঁধি লইয়েরে আল্লার নবীর দরবারত আইস্যে। ও আল্লার নবী মুহাম্মদ, হযরত উসমান গনি যে ফুইসা দিয়ে, যে জিনিসর লালসি হযরত উসমান গনি নিজর সম্পত্তি বেগ্গুন দিয়রে এক্কান গুরামিক্কা মসজিদে কুবার জাগা কিনি দিয়ে, আঁইও ইয়ানর আশায় হযরত উসমান গনির সম্পদ বেগ্গুন ফিরাই দিলাম, দিলাম। এরফর অনর হাত ধরিয়রে আঁরে এক্কা মুসলমান বানাই দে, সুবহানাল্লাহ। আল্লার নবী ইবার হাত ধরি লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আল্লার নবী, আল্লার বান্দা ইহুদি ইবা, এ হযরত উসমান গনির আসরে, হযরত উসমান গনির দান গরা সদকা খায়রাতর আসর দেকি, আল্লার রসুলর ফতি মুহাব্বত দেকিয়রে, হযরত উসমান গনির তজল্লিয়াত দেকিয়রে, কেরামত দেকিয়রে, হযরত উসমান গনির অবস্থা দেকিয়রে, এ আল্লার বান্দা ইবা কাফের অইলিও, ইহুদি অইলিও, মানুষ ইবার কফালর মাঝে ইসলাম ধর্ম কবুল অইয়ে না নাকি ন? ও মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যদি আল্লার রাস্তার মাঝে বেশি বেশি দান গরিদ্দে অইলে, সদকা খায়রাত গরিদ্দে অইলে, আল্লায়ে অনরে যে সমস্ত জিনিসর মালিক বানাইয়ে, দুই বেলার ওয়াক্ত, দুই ওয়াক্তর মালিক বানাইয়ে দে অইলে, আর উগ্গুয়া কিছু নাই দে মানুষ যদি অনর দরবারর মাঝে হাত তুইল্লে দে অইলে, আল্লার নবী ফরমাদ্দে, তোঁয়ার দুই বেলাত্তুন এক বেলা হাত টাইন্নে দে মানুষ ইবার ঘরর মাঝে ফোঁছাই দে বলো। দুনিয়ার মাঝে কিচ্ছু দেহা ন যাদ্দে অইলেও আল্লায়ে এক বেলা হানার ব্যবস্থা গইজ্জে দে ইয়ানর উসিলায় আল্লায়ে তোঁয়ারে জন্নতর বালা হানার মালিক বানাইবো। মেরে মোহতরম দোস্ত বুজুর্গ, হযরত ওসমান গনির এক্কান ঘটনা ন, হযরত ওসমান গনি রাদিয়াল্লাহু তাআলা আনহুর বেশি বেশি ওয়াকিয়াত অক্কল কিতাবর মাঝে বয়ান গইজ্জে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর আমলর মাঝে মানুষ অল যেত্তে কাহাতসালি চলের, হাইতো ন ফার, গরু ছল বিয়াগ্গুন ফতে ঘাটে ধরফরাইতে ধরফরাইতে মারা যার। মানুষ অলে বলে হযরত ওসমান গনির, হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে মশওয়ারা দের, ও হযরত উমর, আঁরা এন্দিল্লা গরি হষ্ট ফাইদ্দে অইলে কেন অইবো? জিয়াইন্দর হাঁদানি রাঁদানি, গরু ছল অক্কলর চিল্লানি, ফতে ঘাটে গরু ছল অক্কলর মরা দেখিলে আঁরাত্তুন ফেট ফুরের, আঁরা হনদিন মরি যাইগই, কাহাতসালির হারনে হইন ন ফারিয়া। অনে এক্কা মুনাজাতর ব্যবস্থা গরো, সমস্ত মানুষ বিয়াগ্গুন জমা অইয়েরে এক্কা আঁরা মুনাজাত গরি ফারিবা। মেরে মোহতরম দোস্ত বুজুর্গ, হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু সমস্ত মানুষ অল বিয়াগ্গুন মাঠে ময়দানত যাইয়েরে আল্লার হাঁছে দোয়া চাইবল্লা এক্কান তারিখ যেত্তে ফেলাই দিয়ে, তারিখ ইবা আইবার আগে আগে হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু বেশি সম্পদর পাহাড় লইয়েরে এক জাগাত্তুন আরেক জাগার মাঝে যাইবার সময় মাঝে মদিনার বর্ডারর মাঝে হাজির অই গিয়ই, টেরাক টেরাক মাল লইয়েরে উডর ফিডর উঅরে পাহাড় ফরিমাণ সম্পদ লইয়েরে হযরত উসমান গনি হাজির অই গিয়ই। মেরে মোহতরম দোস্ত বুজুর্গ, হযরত উসমান গনি বড় ব্যবসায়ী আছিল। ওই মদিনার মানুষ যদি কাহাতসালি চলেদ্দে অইলে, হাইবার মতো ফানি ফইজ্জন্ত ফা ন যাদ্দে অইলে, গমও যদি ফা ন যাদ্দে অইলে, আটায়ও জইও যদি ফা ন যাদ্দে অইলে, হানাফিনা বিয়াগ্গুন বন্ধ অই গিয়ে দে অইলে, মুনাজাত চলাকালীন ফইজ্জন্ত ওই ডাহত্তুন যদি গাড়ি আইয়েরে ফোঁইছে গাই হদ্দে অইলে, মানুষ নামাজর কাতার ফইজ্জন্ত ভাঙি যাইবো না নাকি ন যাইবো? ও ফর্দানশীন মা বোনাইন অল, ফিলিস্তিনি অক্কলর হালত দেইক্কো নে, এন্দিল্লা হাইতো ন ফাইতে ন ফাইতে, মাল এডে গিয়ে দুধর জাদু ফইজ্জন্ত দুনিয়াত্তুন মারা যার। যদি আকাশত্তুন যদি বিমানে যদি হাইদ্যর মেশিন যদি ছাড়ি দিয়ে দে অইলে, হাইদ্যর প্যাকেট যদি লামাই দিয়ে দে অইলে, ফিলিস্তিনি অক্কলে লেখেদ্দে, মেরে মোহতরম দোস্ত বুজুর্গ, রাইটার্স অক্কল যারা লেখের, কলম ধইজ্জে দে যারা আছে, বহু মানুষ বলে নমাজর কাতারর মাঝে নিয়ত বাইন্দে দে হালতত ফইজ্জন্ত নমাজ ভাঙিয়রে থইলা লইবল্লা দুঁরান মাইজ্জে, সুবহানাল্লাহ। মানুষ ইদ্দুর কাহাতসালি অই গিয়ই, মানুষ এন্দিল্লা বিপদত ফরি গিয়ই, নমাজ ফরেদ্দে দিল মানে এতমিনান নাই, দিল বরকরার নাই। মেরে মোহতরম দোস্ত বুজুর্গ, এন্দিল্লা অশান্তির হালতর মাঝে যদি হনো মানুষ যদি হানার বুঁদা দেরেন হইলে, প্যাকেট দেরেন হইলে, মানুষ ইবার নমাজ নষ্ট অইবো না নাকি ন অইবো? সুতরাং ফতোয়ার কিতাবর মাঝে, ফেকার কিতাবত কি লেখা আছে হইত ফারো নে? সামনে যদি হনো উগ্গুয়া ওয়াইস্যা মানুষর সামনে যদি কুরার গুস্তর রান, এন্দিল্লা মুষর গুস্ত, বুষর গুস্ত, গরুর গুস্ত, ছঅলর গুস্ত, ভালা ভালা যদি হানা যদি মুনত্তু আইন্নে দে অইলে, তোঁয়াত্তুন ফেটো যদি হঁসড়ার দে অইলে বন্দা, তুই আগে হানা হাইল, নমাজ ফরে ফর, আর ন অইলে তোর নমাজ ইয়ান বিয়াগ্গুন শুরু অইতে শেষ ফইজ্জন্ত হানা অই যাইবো। শুরু অইতে শেষ ফইজ্জন্ত কি অই যাইবো? হানা অই যাইবো। ইন হন্তারাল্লা হইয়ে দে? যারা নিজেরে নিজে সামাল দি ন ফারিবো, বেশি ভুকা, ফেট হঁসড়ার, হানার খুশবুর তো কত হঁসা হতা ইতারাল্লাই। এহন তো আঁরা তো মাশাআল্লাহ এমন নাস্তা, বাগ্গুলার দোয়ানত, ফুরির দোয়ানত, সানাবুটর দোয়ানত, কসর দোয়ানত, তা কি হদে কত ডইল্লা নাস্তা, ইন এক্কা গরি এডে গলি গলি দুঁরিলে, সানাবুটর খুশবু উডে দে, এডে আঁরা মাঝে মাঝে ওয়াজ ফরিতে আইয়া গিয়ে দিয়া, মাঝে মাঝে বেশি বেকলত অইলে আইয়া গিয়ে রাইত্যা। ফজরর মাঝে নামাজ ফরি আঁডিলে, দোয়ান ইয়ানত্তু খুশবু উডে দে হলা, ইয়ানত্তু খুশবু উডে দে হলা, এমন রসগুনা, এন্দিল্লা সানাবুটর খুশবু উডে দে, ইয়ত বই রইতে, হা শুরু গইত্তো মনে। তাইলে আঁরা 24 ঘন্টা হাত আছি দে, আঁরাত্তুন ফেট কি ন থাকে, হালি ন থাকে। বর্তমান চলেদ্দে জমানার মাঝে মাইনষে হানা ফিনা লই এত ফারত, ওই মসলা ইয়ান আবার এডে হাজর ন গলাইয়ো। বলে যে মানুষ অক্কল এতে গম মারি গম মারি বই থাকে, দোয়ানর মাঝে সিগারেট হার, ফান হার, কি হদে লাপ্পাস হার, আর এডে হাত্তু হানা হদুন আইন্নে, ইন্দা নামাজর টাইম গিয়ে হদে মসলা উগ্গুয়া আছে দে, হদে হানা আইলে হদে আগে হানা হা ফরিবো বুলি হর, এন হইরে এন্দিল্লা হানাত বই যাইতে হইতো ন। যিবা দীর্ঘদিন ওয়াইস্যা, এবাদত গইত্তে গইত্তে মুম না, ওয়াইস্যা তিরিস্যা, হানা জমি গিয়ে কি আগে হানা হাইয়ুম, নামাজর টাইমে যদি থাকে দে অইলে একটু ফরে যদি ফরা যার দে অইলে, তহন বন্দা ইবারে আগে হানা হাইতে হইয়ে। মেরে মোহতরম দোস্ত বুজুর্গ, হযরত ওসমান গনি রাদিয়াল্লাহু তাআলা আনহু মদিনার বর্ডারর মাঝে যেতে উছল উছল পাহাড় ফরিমাণ উডর ফিডর উঅরে ডঁর ডঁর বস্তা অক্কল লইয়েরে, হাইদ্য অক্কল লইয়েরে যেঁত্তে হাজের অই গিয়ই। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু মুনাজাতর সময় দিয়ে দে, মানুষ অল বেগ্গুন বলে দুঁরি দুঁরি হযরতে উসমান গনির দরবারত আইগিয়ই। মেরে মুহতারাম দোস্ত বুজুর্গ, হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহুত্তু ফুছার গরো, উসমান গনি, আঁরাত্তুন কাহাত সালি চলেদ্দে আজিয়া হতদিন ফইয্যন্ত গম ন দেকির, আটা ন দেকির, কিছু ন দেকির। তুঁই এদুন সম্পত্তি লইয়েরে জমিনর মাঝে হাজের অই গিয়ো গই। আঁত্তুন টিঁয়া আছে 50 টিঁয়া, 40 টিঁয়া, 30 টিঁয়া। যাত্তু যুন আছে ইন বেগ্গুন বাইর গরি যেঁত্তে সামনে ফেশ গইজ্যে। আল্লার সাহাবা, নবীর সাহাবা হযরতে উসমান গনি রাদিয়াল্লাহু তাআলা আনহু বলে ফরমাদ্দে, অইন্য দিন যদি 1 কেজি 100 টিঁয়া অই অইলে, আজিয়া 100 টিঁয়া ন, 1 কেজির দাম 200 টিঁয়া। ইতারা এক্কা এক্কা হষ্ট ফাইবো না, বেশি হষ্ট ফাইবো? টিঁয়া নাই, যা আছে তা আছে, কেউ জালিত্তু বাইর গরে, কেউ ফঁডত্তু বাইর গরে, কেউ গঞ্জির হাঁচাত্তু বাইর গরে, যা আছে তা, 50 টিঁয়া, 30 টিঁয়া, যা আছে তা দি হদ্দে, আঁরার ফুজ্জিয়ান ওয়াইস্যা, গরু মোষ ওয়াইস্যা, এক্কা তুঁই এক্কা, তোঁয়াত্তু যা আছে তা এক্কা আঁরার এক্কা ব্যবস্থা গরি দও। এ জাগার মাঝে যদি 100 টিকা জিনিসরে 200 টিকা হদ্দে অইলে ইতারা হাঁই ফিস্যা মারিবো নাকি ন মারিবো? মেরে মুহতারাম দোস্ত বুজুর্গ, হাঁই যেত্তে ফিস্যা মারা শুরু গইজ্যে, হযরত উসমান গনি রাদিয়াল্লাহু তাআলা আনহু বেগ্গুনরে ডাকাইয়েরে হদ্দে, সাহাবায়ে কেরাম অক্কল, অনরা বেগ্গুন হষ্টত আছো দে ইয়ান আঁই জানি। আঁই বিভিন্ন জাগার মাঝে, মুলকে শামর মাঝে, ইয়মনর মাঝে ব্যবসা গইত্তো যাই দে ইনতুন। আঁর ব্যবসার সমস্ত সম্পদ, হাইদ্য বেগ্গুন লই বাজারত ন যাইয়েরে, অনরার বর্ডারর মাঝে কিয়ল্লা আইগি গই দে হইত ফারো নে? অনরারে টিঁয়া দি ন, টিঁয়া ছাড়া, টিঁয়ার বিনিময় ন, আখেরাতর টিঁয়ার বিনিময় অনরারে সদকা গরিবল্লা আইগি গই। ফইলা উগ্গুয়া অনরারে মাফি চাই, আর আঁই উগ্গুয়া আঁর নফসরে মাফি চাই। ফরে মনে গইল্লাম দে, আল্লার রাস্তার মাঝে হনো কেউ যদি 1 টিঁয়া সদকা গরেদ্দে অইলে, 1 কেজি সদকা গরেদ্দে অইলে, আল্লায়ে 1 টিঁয়া 1 কেজির বিনিময় 7 অইতে লইয়েরে 700 গুণত্তুন আরো বেশি বাড়াই দিবো। হইয়ো সুবহানাল্লাহ। আঁই উসমান গনির দিলর মাঝে আইস্যে দে, আল্লাহ, হাইতো ন ফাদ্দে, লইতো ন ফাদ্দে, গরিব মিসকিন অক্কল, অসুস্থ অই মানুষ মারা যার, ফুজ্জিয়াইন্দল্লা বিয়া শাদি গরি দি ন ফারের, ফোয়াল্লাই বউ আনি ন ফারের, জারফোয়া বিয়া দি ন ফারের, যৌতুক তোয়াদ্দে এতল্লাই। এন্দিল্লা গরিব মিসকিন অক্কলরে যদি আঁই দান গরিদ্দে অইলে, দুনিয়ার 100 টিঁয়া দিতো তোয়ান গরি ন ফাইজ্যুম, আখেরাতর টিঁয়ার লালসিয়ে আল্লায়ে আখেরাতর মাঝে সম্পদর মালিক বানাইবো হইয়্যে দে ইয়ানর উসিলায় হযরত উসমান গনি বলে যা আইন্যে পাহাড় ফরিমাণ সম্পদ বেগ্গুন এক্কান টিক্কা লন ছাড়া মদিনাবাসী বেগ্গুনরে হাদিয়া দি ফেলাইয়্যে, সুবহানাল্লাহ। তহন বলে যার মাথার মাঝে যেদুন লইত ফারে, মাথার মাঝে যেত্তর বস্তা লইত ফারে, মাথাত লই লইয়েরে ফুজ্জিয়াইন্দর চেহারার মাঝে হাসি ফুটাই দিয়ে। মেরে মুহতারাম দোস্ত বুজুর্গ, হযরত ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু স্বপ্নত দেকের আল্লার নবীরে, আল্লার নবী যেত্তে গোঁ মারি গোঁ মারি আঁডের, ও ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু স্বপ্নত দেকের দে, ইয়া রাসূলুল্লাহ, দুনিয়ার মাঝে অশান্তি লাগের, অনর চেহারা চাইয়েরে আঁরা অশান্তি মিটাই ফাইতাম। আঁরা কোয়াল ফুরাই দে নবীরে ন দেকি, আঁরাত্তুন মুখস্থ ইমান আনিয়েরে, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি। আল্লার নবী অলর উঅরে ইমান মুখস্থ আইন্যে, আঁরা চোকে চোকে চাই দি ইমান আনি ন ফারি। মেরে মুহতারাম দোস্ত বুজুর্গ, আল্লার নবীরে চাইলে মানুষর মুসিবত দূর অই যাইতো, ফেরেশানি দূর অই যাইতো। হযরত ইবনে আব্বাস ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনে কেনগরি গোঁ মারি যর গই, আঁই ইবনে আব্বাসল্লাই এক্কা অনে দুইয়র হতা হঅ না। আঁই ইবনে আব্বাস অনর লইয়েরে দুইয়র হতা হইবল্লা আঁত্তু আরজু রাখি দে, ইয়া রাসূলুল্লাহ, আজিয়া বহুদিন ফইয্যন্ত, বছর 2 বছর অই গিয়ে গই, অনে দুনিয়াত্তু এন্তেকাল অই গিয়ে গই, অনর নবীর সোহবত ন ফাই, আঁরা নবীরে হারাইয়েরে বেগ্গুন আঁরা ফকির মিসকিনর মতো বনি গিয়ে গই। অনে এনগরি কা গোঁ মারি আঁডর, আঁল্লাই এক্কা অনে 2 মিনিট হতা হঅ না। আল্লার নবী ফরমাদ্দে, ও ইবনে আব্বাস, তোঁয়াল্লাই হতা হইয়ুম, ঠিক আছে। আল্লায়ে আঁরে গোঁ মারি আঁডিয়রে এন এক্কান জাগাত ফোঁছার। আল্লাহ হদ্দে, ও নবী মুহাম্মদ, অনর উসমান মুসলমানে আখেরাতর মাঝে ফাইবার উসিলায়, ফাইবার চাহিদা লই, ফাইবার আশা লই, ইবা কুটি কুটি টিঁয়ার সম্পদ যুন, ইবা খাদ্য অক্কল বাজারত বেচিবল্লা লই গেইল। ইন বেয়াগ্গুন মক্কার মদিনার মানুষ অক্কল কাহাত সালি চলের দে এতল্লাই, ইতারারে টিঁয়া ছাড়া বেয়াগ্গুন আখেরাতর মাঝে ফাইবার আশায় সদকা গইজ্জে দে এতল্লাই। আঁই আল্লায় হযরত উসমানল্লাই কি রাইক্কি দে জন্নতর ভিতরে? এন এক্কান বালাহানা তৈয়ার গইজ্জি, যে বালাহানা সবচাইতে সেরা, যে সদকার বিনিময়ে এন এক্কান জাগার ব্যবস্থা গইজ্জি। ও নবী মুহাম্মদ, অনে এক্কা তরাতরি যাইয়রে, অনে এক্কা বালাহানাগান এক্কা চাই আইয়ো গই। মেরে মোহতরম দোস্ত বুজুর্গ, এ হযরত উসমান গনিয়ে একিন এখলাসর নিয়তে আখেরাতর মাঝে ফাইবো দে ইয়ানর নিয়তে সদকা গইজ্জে দে ইয়ানর উসিলায় আল্লায়ে জন্নতর মাঝে তরতাজা বালাহানা তৈয়ার গইজ্জে নে নাকি ন গরে? মেরে মোহতরম দোস্ত বুজুর্গ, বহু মসজিদ দেহা যার, মসজিদত্তুন টেপ্পের টেপ্পের ফানি ফরের, বহু মসজিদ দেহা যার, বিভিন্ন জাগার মাঝে দেক্কি দে হত সুন্দর মসজিদ টাইলস গরাইয়েরে নমাজ ফইত্তে আরাম লাগে ফান, অত্তু গরম ন লাগে ফান, দামি দামি সপ্পরর ব্যবস্থা গইজ্জে, হর লইয়েরে সপ্পর বানাইয়ে দে ন, সেলিন চালাইয়েরে সপ্পরর ব্যবস্থা গইজ্জে, ঝড় ফরিবার সুযোগ নাই, গরম ফরিবার সুযোগ নাই, ঠান্ডা ঠান্ডা নমাজ ফরিবার ব্যবস্থা গইজ্জে। মেরে মোহতরম দোস্ত বুজুর্গ, সুন্দর সুন্দর অজুহানা বানাই দিয়ে, সুন্দর সুন্দর অজু বানাইবল্লা বৈঠকহানার ব্যবস্থা গরি দিয়ে, হত ডইল্লা তরিকা অক্কল মসজিদরে সাজাই দিয়রে মুসল্লিয়ানে কেরাম অক্কল নমাজ ফরিবল্লা ব্যবস্থা গইজ্জে। মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে টিঁয়ার বুস্তারে ঘরর মাঝে বুঝাইয়েরে বুকর মাঝে বাজাই রাইক্কি দে টিঁয়ার বুস্তা। এ টিঁয়ার বুস্তা ইন যদি আল্লার রাস্তার মাঝে দান ন গরি দে অইলে, এন এক্কান দিন আইবো, لا بيع فيه ولا خلة ولا شفاعة। দুনিয়ার মাঝে টিঁয়ার বুস্তা দেখিলে আগামী মাসর মাঝে দান গইজ্জুম, সদকা খায়রাত গইজ্জুম, ইল্লা এক্কা ব্যবসা গরিয়রে টিঁয়ার বুন্দা এক্কা বড় বানাই না, এন হই হইরে থাকি ফাইজ্জো। এন এক্কান দিন আইবো, যেদিন আর ব্যবসারে বড় বানাইবার সুযোগ ন থাকিবো, যেদিন ফোয়ায়ে মার লই দুইয়র হতা হইবার সুযোগ ন থাকিবো, মায়ে ফোয়ার লইরে দুইয়র তিনর হতা হইবার সুযোগ ন থাকিবো। মেরে মোহতরম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যদি দিন ইয়ান আইবার আগে আগে যদি আল্লার রাস্তার মাঝে বেশি দান খায়রাত, সদকা খায়রাত গরি দে অইলে, ইয়ান মাদ্রাসা অইলে অক, মসজিদ অইলে অক, গরিব মিসকিন অইলে অক, ফকির অইলে অক, জেরফোয়া বিয়া দি ন ফারদ্দে ইল্লা অইলে অক, মরতফোয়াল্লা বউ আনি ন ফারদ্দে এন্দিল্লা অইলে অক, ঝড় ফরদ্দে ঘর অইলে অক, যেন্দিল্লা দুনিয়ার মাঝে মানুষ অল অসহায় মানুষ দেহা যার, সদকা হঅনর মুস্তাহিক এন্দিল্লা গরিব মানুষ ফাইদ্দে অইলে, আঁই এদ্দে অনত্তুন যদি হালালি টিঁয়া থাকে দে অইলে সোয়াবর নিয়তে, আর যদি হারামি টিঁয়া থাকে দে অইলে সোয়াবর নিয়ত গরন ছাড়া যদি আল্লার রাস্তার মাঝে যদি খরচ গরি দে অইলে, আল্লাহ তাআলা অনরে যে মুসিবত অক্কল ঘুরের, সমস্ত মুসিবতরে দেফা গরি দিবো। আল্লার গজবরে, আল্লার গুস্সারে বলে আল্লায়ে ফানি বানাই অনরে আদর দয়া বন্দা বানাই লইবো। আলহামদুলিল্লাহ। সদকা গরি ফাইজ্জুম না যে? হদিন আঁরা রমজাইন্না গরি দে সদকা। হত্ত গরি দে? রমজাইন্না গরি দে, কোরবাইন্না গরি দে, ইয়া কি সদকার হতা হুজুর ইন কি হন? সদকা ইবা হার অবস্থায় দে, শুধু কোরবাইন্না ন। জাকাত, জাকাত হত্তে দি দে আঁরা? রমজাইন্না। জাকাত কি রমজাইন্না দে দে নাকি? জাকাত কি রমজানত দন্নান ফরজ নাকি যে? জাকাতর নেসাব ফুরাই দিলে, বলে যে হাওলানে হাল গুইজ্জে দিলে বস জাকাত দে ফেলাইবা। বুইজ্জো না যে? জাকাত ফরজ অইবল্লা নেসাব ফরিমাণ মাল অওয়া ফরের, মাল্লিন কি অওয়া ফরের? হালালি অওয়া ফরের, আর ইন 1 বছর ফুরা ফরের। যেমন আজিয়া উগ্গুয়া মানুষ ফইসার মালিক বইন্যে, ফইসার মালিক বইনতে বইনতে ইবা আগামী বছর আজিয়ার দিন ইবা আইস্যে, তইলে হ বছর ফুরাইয়ে? 1 বছর। বস, অনত্তু জাকাত ফরজ অই গিয়া। আজিয়া দে ফেলন অনে জাকাত আদায়, জাকাত যদি অনে ন দন দিলে এহন দে ফেলন। তবে রমজানত দিলে বেশি সোয়াব দে তল্লাই রমজানত এক্কা মাইনষে আম্বুরিয়রে জাকাত দে। কিন্তু মুসলমানর মাইয়াফোয়া মরতফোয়াত্তুন আল্লার ডর কলবত থাকন চা। আঁই দে রমজানল্লা বই থাকি, রমজানর আগে আঁই মউত অই যাই গিত ফারে। আঁর হায়াত শেষ অই যাই গিত ফারে রমজানর আগে। এই হিসাবে কি রমজানল্লা বই থাকিম নাকি নেসাব ফুরাইলে জাকাত দে ফেলাইম যে কেন হন? হাওলানে হাল বছর ফুরাই দিলে কি দে ফেলা ফরিবো যে? জাকাত দে ফেলা ফরিবো। জাকাত এক প্রকার সদকা। যদিও সদকায়ে ওয়াজিবা, সদকায়ে মুতাআয়্যিনা, সদকায়ে ওয়াজিবা, ওয়াজিবি সদকা, ওয়াজিবি সদকা জাকাত, ইন হামাহা দে ফেলা ফরে। এই হিসাবে জাকাত যদি হনিক্কা ন দন তইলে যে হনো সময় জাকাতর টিঁয়া সহি তরিকা লই হডে জাকাত হাইত ফারে, হডে জাকাত এস্তেমাল গরিত ফারে, হডে ব্যবহার গরিত ফারে, হডে ন ফারে, ইন বুঝি চিন্তিরে যদি আঁরা সদকা হায়রাত যদি সব সময় গরাত থাকি দইলে, হাস গরি নফল সদকাল্লাই হনো ধরনর ঠিক গইজ্জা টাইম নাই। নফল সদকাল্লাই কি নাই যে? ঠিক গইজ্জা টাইম নাই। নফল সদকা অনে যে হনো সময় আদায় গরিত ফারিবা। নফল সদকা যে হনো মুহূর্ত গরিত ফারিবা। নফল সদকা যে হনো সময় অনে আদায় গরিত ফারিবা। হাস গরি যারার মা মরি গিয়ে, বাপ মরি গিয়ে, ফুজ্জিয়ান মরি গিয়ে, ভাইয়ান অক্কল মরি গিয়ে, ইতারাল্লাই সদকা গইত্তে যাই এক্কান মাথার মাঝে খেয়াল রাখিবা দে, ফত্যেক্কান সদকা যেন সদকায়ে জারিয়া বনে। কি বনে যে? মরি গিয়ে দে মানুষল্লাই এন সদকা গরিবা, যে সদকাগানর নাম দিয়ে দে কি যে? সদকায়ে জারিয়া। যেমন হযরত সাদ রাদিয়াল্লাহু তাআলা আনহু, তার মা দুনিয়াত্তু ইন্তেকাল অনর ফরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে হাজির, "ইয়া রাসূলুল্লাহ, ইন্না সাদা উম্মি মাতা।" সাদর মা মারা গিয়ে, তার মানে আঁর মা মারা গিয়ে, এন হদ্দে রসুলর দরবারত সাদে যাইয়েরে হদ্দে, "আইয়ু শাইইন আফদালু?" আঁর মাল্লাই হন জিনিস সদকা গরনান আফজল বেশি? তহন আল্লার নবী ফরমাদ্দে, "আল মা, আল মা।" বলে দে ফানি হাই ন ফারেদ্দে জাগার মাঝে ফানির ব্যবস্থা গরি দো। কুয়া গরি ন ফারেদ্দে জাগার মাঝে কুয়া গরি দো, ফাট কুয়া নাই দে জাগার মাঝে ফাট কুয়া গরি দো, ফাইপ নাই দে জাগার মাঝে ফাইপর ব্যবস্থা গরি দো। বলে দে এ জমানার মাঝে মুফাসসিরিনে কেরাম অক্কলে তাফসির গরেদ্দে, মুহাদ্দিসিনে কেরাম অক্কলে তাশরিহ গরেদ্দে হাদিস ইবা, হদে এ জমানার মাঝে ফানির বেশি সংকট আছিল, এতল্লাই ফানির রাস্তা দেহা দিয়ে। এ জমানার মাঝে যে জিনিসানর বেশি কি দেহা যার, সংকট দেহা যার, মজবুরি দেহা যার, জিনিস ইয়ানর ব্যবস্থা গইল্লে আল্লাহ পাক রব্বুল আলামিন সদকায়ে জারিয়া হিসাবে কবুল গরি লিবো, আলহামদুলিল্লাহ। বর্তমান সময় মুহাদ্দিসিনে কেরাম অক্কল, সারা দুনিয়ার উলামায়ে কেরাম অক্কল বেগ্গুন একমত, ইত্তেফাক, ইত্তেহাদ, সবচাইতে বেশি দামি জাগা, সবচাইতে বেশি দামি জাগা সদকা গরিবাল্লা, সবচাইতে বেশি আলা বরতর, সবচাইতে বেশি সহি তরিকা, সহি রাস্তা সদকা গরিবাল্লা, সহি রাস্তা একমাত্র দ্বীনি মাদ্রাসা। কি মাদ্রাসা যে? হয়তো মৌলভী দিয়ে তাহলে মাদ্রাসার কে টানি খন দেবার লাগে নয়। আল্লার নবী দ্বীনি মাদ্রাসারে সবচাইতে বেশি সহি তরিকা হইয়েরে ফতোয়া দিয়ে, ঘোষণা দিয়ে। হারন বয়ান গইজ্জে দে কি হইত ফারে না যে? বলে দে আল্লার রাস্তার মাঝে সদকা গইল্লে, সদকা ইয়ানর তুঁই চেষ্টা গরিবা দে এন জাগাত যাইয়েরে ফরে ফান। যদিও সদকা গইল্লে তুঁই, হাদিসর মধ্যে উগ্গুয়া মাইনষে সদকা গরিবল্লা ডান আতে সদকা গইল্লে বাঁ আতে ন জানে ফান সদকা গইত্তে নেইলে দে এডে তিনজনর, তিন ডইল্লা মাইনষর আতর মাঝে সদকা গেইল গই দে মনত নাই? তিন ডইল্লা মাইনষর আতর মাঝে কি গেইল গই? লাস্টে আল্লায় তিনি সদকারে কবুল গইজ্জে নাকি ন গরে? চুরর আতত ফইজ্জে দে ইবা চুর কবুল গইজ্জে, কি হদে বেশ্যা নারী হারাপ মাইয়াফুয়ার আতত ফইজ্জে দে ইনো গইজ্জে নে কবুল? গইজ্জে নাকি ন গরে? গইজ্জে। যদিও অনে সদকা গরন দিন জানি ন জানি বেতাইল্লা গইজ্জন, ন জানি গইল্লেও, হারাপ মাইনষর আতত ফইল্লেও, কবুল অইলেও, তারফরেও অনর উগ্গুয়া চেষ্টা থাকিবো দে, এই সদকা ইন যেন এন ফেডর মাঝে যাই ফোঁছে, যে ফেডে আজিন্না বিন্না কুরআন তেলাওয়াত গরে, সূরা তেলাওয়াত গরে, যে ফেডে আজিন্না বিন্না মসজিদত যাই নামাজর মাঝে সজিদা দে, যে কুয়ালে আজিন্না বিন্না মসজিদত যাই সজিদা দে, যে তালেবে এলম অল শুধু একদিন ন, বলে দে, ইবাত্তু যেদুন আলেম বাইরে, ইবাত্তু যেদুন হাফেজ বাইরে, ইবাত্তু যেদুন এলমদার বাইরে, ইবাত্তু যেদুন আমল শিক্কে, ইবাত্তু যেদুন ওয়াজ শিক্কে, ইবাত্তু যেদুন আমল শিক্কে, ইন কিয়ামত ফইজ্জন্ত সদকায়ে জারিয়া বাকি থাকিবো, সুবহানাল্লাহ। যেমন মসজিদর মাঝে অনে সদকা জারিয়া গইজ্জন। আঁরার বাইল্লা ভাষার মাঝে মসজিদর মাঝে টন কিনি দন, টুনি বাঁধি দন, ফ্যান কিনি দন, জায়নামাজ কিনি দন, ফাফুস কিনি দন, সিমেন্ট কিনি দন, ইনরে আঁরার নজদিকর মাঝে বেশি সদকায়ে জারিয়া ন দিয়া, ফইর গরি দন সদকায়ে জারিয়া ন দিয়া। আচ্ছা, হনো উগ্গুয়া মাইনষে উগ্গুয়া ফইর গরি দিয়ে, ফইর উগ্গুয়া আইয়েরে সরকার আর উগ্গুয়া আইয়েরে বুঝাই ফেলাইয়ে, কি গরি ফেলাইয়ে? সদকা জারিয়া বন্ধ অইয়ে নিয়া? কি অই গিয়ে? মসজিদর মাঝে দান গইজ্জে। রোহিঙ্গা অক্কলে যেত্তে যা শুরু গইজ্জে, গেরামি অলে আই সুন্দর গরি ভাঙি লই যাই, সুন্দর গরি এডে দোয়ান বানাই ফেলাইয়ে। সদকা জারিয়া বন্ধ অই গিয়ে না যে? ফাফুস দি হতদিন ফরে ফাডি গিয়ে, সদকা জারিয়া বন্ধ অই গিয়ে না? ফ্যান দিলাম, ফ্যান হতদিন ফরে চুর গরি লই গিয়ে, অথবা ফ্যান নষ্ট অই গিয়ে দে আর ন চলের। সদকা জারিয়া বন্ধ অইয়ে না যে? অইয়ে। যদিও আঁরার বুঝা অনুযায়ী সদকায়ে জারিয়া ইন আঁরা মানি লইর, কিন্তু ইয়াত্তিন আরো বেশি দামি সদকা। মসজিদর মাঝে সদকা ন গইত্তো হইদ্দে ন। অনর এলাকার মসজিদ, অনত্তু যদি রুচি থাকেদ্দে অইলে, ধর্মর প্রতি মহব্বত থাকেদ্দে অইলে, ভালোবাসা থাকেদ্দে অইলে, মসজিদরে সুন্দর গরন দরকার। অনর ঘর যদি অনে দুই তালা গরি ফারন দে অইলে, অনর ঘরর সামনে তলা, চাইরোটা হাত যদি অনে ফাকা গরাই ফারন দে অইলে, অনর ঘরর মাঝে যদি টাইলস গরাই ফারন দে অইলে, অনর অনর দোয়ানরে যদি অনর লোহার বল্টু দি বানি ফারন দে অইলে, অনে লোহার কি হদে ফিজারা দিয়োরে দোয়ান বানি ফারন দে অইলে, অনে সিমেন্ট দিয়োরে ফাকা গরাই দোয়ান বানি ফারন দে অইলে, মসজিদ কিল্লা টইন দি বানিবান? অনর চাহিদা, অনর রুচি এন্দিল্লা অ ফানা, হন্দিল্লা? 5000 টিক্কা ইমাম ন, ইমামর বেতন 5000 টিঁয়া ন, আজিয়া অইতে লইয়েরে 15,000 টিঁয়া দিয়ুম দে ইমাম সাবর বেতন। যেন ইমাম সাবর জেহেন মুন্তশির ন, যেন ইমাম সাবর কুরুতা ফাড়া ন, যেন ইমাম সাবর লুঙ্গি ফাড়া ন, যেন ইমাম সাব মুখর মাঝে কি হদে দাড়ি মুছ সুন্দর গরিয়েরে আঁচুরন ছাড়া ইমামতি ন গরে ফান। ইমাম সাব ফঁরি বাইন্দে দে ইবা হঁত্তে বাইন্দে দে হালা অই গিয়ই, ইবা আদুইয়ো ফঁরি ন ফিঁদে ফান। ইমাম সাবত্তু 10 ফঁরি থাকে ফান, 10 টুপি থাকে ফান, 10 জুব্বা থাকে ফান, তিন জোড়া জুতা থাকে ফান। ইমাম সাবর ফুজ্জিয়াইন যেন বিয়া শাদি দিবার সময় মাঝে ইমাম সাবত্তু মাইনষর দরে দরা ন ফরে ফান, ঘরে ঘরে যাইয়েরে মাগা ন ফরে ফান। এন্দিল্লা ইমাম সাবরে তোয়াঙ্গর বানাইয়েরে ইমামতি গরাবন, ইন অইলদে ইমানদার মাইনষ অক্কলর হাছলত। শুধু 5000 টিঁয়া দি হন বউতে দেদ্দে 5000, এডিয়ো মাঝে মাঝে আইয়েরে ফজরত্তু মাঝে এক্কা আজান দিতে দেরি অইয়েরে আরো, ইবা আইতে আইতে এডে এক্কুন কি বানাই ফেলাইয়ে, কেমন বাজার বানাই ফেলাইয়ে, বলি বাজার বানাই ফেলাইয়ে এক্কুন। ইবা আইতে আইতে মন্ডু বাজার বানাই ফেলাইয়ে এডে। কি হদে? ফুরা মার্কেট বানাই ফেলাইয়ে, টেংহালি বাজার বানাই ফেলাইয়ে, জামতলি বাজার বানাই ফেলাইয়ে, গিয়া কি হদে, এক এক স্টেশন বানাই ফেলাইয়ে ইবা আইতে আইতে। এবার ইবা নামাজ ফরাইয়ে না নাকি ন ফরা, এঁতে এক এক হতা শুরু গইজ্জে। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, অনারার মসজিদর মাঝে অনারারে দান গইত্তো হইদ্দে, তেলা দিদ্দে, মসজিদ সুন্দর গরিবান, ইন এডে আছে দে বেগ্গিন তোয়াঙ্গর মানুষ। গত হাইল্লে এডে মাহফিলত গিয়ে দে এডে ওয়া মৌজু ঠিক গরি গিয়ে দে এক্কান। হালাল হারামর বয়ান গরিবল্লা নিয়ত গরিয়েরে গিয়ে কিতাব টিতাব চাই। এডে মাইনষর হালত দেকি, এডে মাইনষর গুরবত দেকি, চেহারার ইক্কা চাই, মাইনষর নমাজ ফরা দেকি, লড়াচড়া দেকি, ঘর এক্কান এম্মাতা এম্মাতা, ইন তিন দেকিয়েরে আঁই ফাল্টাই ফেলাইয়ি মৌজু। আঁই দে এডে ঢুলাইন্না মৌজু মারা ফরিবো, ইবালা হাম ন অইবো। এডে আঁই ইতারারে হইদ্দে, অবাজি, আঁই হইদ্দে যারা শহরত আছে, যারা রাস্তার হাঁচাত আছে, ইতারাত্তু ব্যবসা গইত্তে বেশি সুবিধা। ইতারা ব্যবসা অলিদ্দা, হালাল, লাল ব্যবসা বেগ্গুনর মাঝে শামিল অইত ফারে। ইতারাত্তু ফইসাই বেশি, ইতারাত্তু হনো জিনিসর অভাব নাই। এই বয়ান ইয়ান ইতারাল্লা বেশি দরকার। কিন্তু অনারার চেহারার ইক্কা চাই, অনারার মানুষর মজবুরির ইক্কা চাই, আঁই চেহারা কি হদে বয়ানর মৌজু ফাল্টাই দিয়ি দে, সুন্নতর মৌজু ফাল্টাই দি, ইতারারে সুন্নত শিক্ষা দিয়েরে আগি। এক ইক্কার ইন, ইক্কার হাইসিয়তে গাঙর মানুষ। এদ্দুর দূর ন হইদ্দিন, গাড়িত্তু লামি বউত দূর আঁডি যা ফরে। দোয়ান দেকিদ্দে গুঁড়া মাথা মাথা মিলি এক্কান দোয়ান, হন দোয়ান? এডে ফঁতে ফঁতে দোয়ান ন দিয়া। তইলে এই হিসাবে ইতারা গাঙর না নাকি ন দে? অনারারে আল্লাহ এন্দিল্লা তোয়াঙ্গরি জাগাত রাইক্কে, তোয়াঙ্গরি স্টেশনত রাইক্কে, হনো জাগাত্তু হনো জিনিসর হমতি নাই। মসজিদরে আরো সুন্দর গরি সিলিং গরাইবা মসজিদর এডে। সিলিং গরাইবান, সিলিং গরাইবান, সুন্দর গরিয়েরে যেন সপ্পর দিবান, হঅরর সপ্পর নয়। ফারিম না ইনশাআল্লাহ? তহন না দেহা যাইবো অনারার ইমানদারি সিফত। ইমাম সাবর সৌন্দর্য চাইবান, মসজিদর সৌন্দর্য চাইবান, আল্লায় অনারার কলবর সৌন্দর্য চাইবো, আলহামদুলিল্লাহ। ফারিম না ইনশাআল্লাহ? সদকা গরি ফাইজ্জুম না ইনশাআল্লাহ? দান খায়রাত গরি ফাইজ্জুম না ইনশাআল্লাহ? যদি আঁই অনারারে এহন চাঁদা গরি, সদকা গরিবা না? চাঁদা গইল্লে মৌলবি অলরে কি ন দে, আর দাওয়াতর দে ন দে বলে। এডে গেরামত্তু বউত দামি দামি বক্তা অক্কল ক্যাম্পর ভিতরে গলা দে। ইতারা যেত্তে চাঁদা গরা শুরু গইজ্জে, বেগ্গিন বন্ধ গরি দিয়ে। হুজুর চাঁদা গরদ্দে ইয়ানল্লাই এক্কন মাহফিলত্তু গিয়ে ইবার। এতল্লাই আঁই ডঁরে চাঁদা ন গরি। মাহফিল, যত মাহফিলে হনোদিন মাহফিলর মাঝে এত বেশি গিয়া গরি হনোদিন চাঁদা, জাস্ট চাঁদা গরা বুললে বিশেষ কিছু মানুষর লইয়েরে দেহা গরিয়েরে এক্সট্রা কিছু লই গিয়ে বস ফুরাই গিয়ে মাদ্রাসাল্লাই। আঁরার মাদ্রাসা যিয়ান আছে দে উনচিপ্রাং স্টেশনর মাঝে মাদ্রাসা, আঁরার ঠেক ঘর বানাই দিয়ে যে এডে নামাজ ফরাই, ফোয়াইন ফরাই, আবার জুমা ফরাই যে ওডে মরিচ্চা হাই স্কুল যাইরে। মাদ্রাসা যিয়ান হই যিয়া, ইয়ান বেশি ফুরান মাদ্রাসা। 1945 ইংরেজির মাঝে প্রতিষ্ঠা অইয়ে মাদ্রাসা। বাংলাদেশ স্বাধীন অইবার বউত আগে। বউত ফুরানা মাদ্রাসা। এই মাদ্রাসা ইয়ানর মাঝে এক্কান হেফজহানা কি গইজ্জে যে, হেফজহানা ছাত গরে। আজিয়া 7 মাস, 8 মাস ফইয্যন্ত এই খুইল্যে দে, এডে ওদে, কি হদে, ক্যাম্পর কিছু আসাতেজা কেরাম অক্কল, তালেবে এলেম অক্কল ফুরাইয়্যে এডে ভিতরে। তইলে এই হেফজহানা ইয়ান ছাত গরিবল্লা বলে আজিয়া 7 মাস ফইয্যন্ত অইয়ে, হনে কি দের ন দের, মাদ্রাসায় চাই থাক্কে দাওয়াতে দের, আঁরে 100 বস্তার কি দিয়ে এস্টিমেট দিয়ে। হুজুর, অনত্তু 100 বস্তা সিমেন্ট আনি দিয়ো। 100 বস্তা মানে 50,000 এরি, হাজার? 100 বস্তা, এহন এক বস্তা তো 500 টিঁয়া, কে হদে 530 টিঁয়া, 40 টিঁয়া, 50 টিঁয়া এদ্দুর লই দিয়ে গম সিমেন্ট অইলে। তইলে আঁরে 50,000 টিঁয়ার এস্টিমেট দিয়ে, আঁত্তু এদ্দুরর মাঝে 25 বস্তা অই গিয়ে, হ বস্তা অই গিয়ে? 25 বস্তা। ইন হন দিনে, আজি এক্কু দিনে চাঁদা গইজ্জি দি। আজি একদিনে ফোন দি বিভিন্ন জাগার মাঝে একজনে দিয়ে 10 বস্তা, আরজনে দিয়ে 5 বস্তা, এনে দিয়ে 25 বস্তা অই গিয়ে। আশা গরি দে অনরাত্তু চাঁদা ন লইলেও আল্লায়ে আঁরে যিন মাদ্রাসায় জিম্মা দিয়ে 100 বস্তা, ইন আঁই 3 দিনর ভিতরে 100 বস্তা জোগাড় গরি ফেলাইয়ুম ইনশাআল্লাহ। তারফরেও যদি হনো কিয়ত্তু যদি এন্দিল্লা সদকায়ে জারিয়া হিসাবে, সদকায়ে জারিয়া বুঝাই দে অনরারে, ক্যাম্পর মাঝে মাদ্রাসার মাঝে ইন আঁরা দান গরির। ইন যতদিন ফইয্যন্ত মাদ্রাসা টিকি থাকিবো, ততদিন ফইয্যন্ত সদকায়ে জারিয়া জিগাইবো, তথা তরতাজা দেহা যাইবো। গেরামর মাঝে ফইয্যন্ত অইলে অনত্তু যদি ওয়াসাত থাকেদ্দে অইলে, তৌফিক থাকেদ্দে অইলে, অনে গেরামর মাঝে যদি দান গইজ্জন দে অইলে, তইলে গেরামর ডেট ইবা এড়িয়াত্তুন আর বেশি নাকি নয় যে? গেরামর মাদ্রাসার ডেট এড়িয়ার মাদ্রাসাত্তুন ডেট বেশি নাকি নয় যে? বেশি। এতল্লাই আঁই অনরারে জাতি হিসাবে, মুসলমান হিসাবে, সদকা গরিবার এক্কান রাস্তা দেহাই দিতে, হনিক্কাত্তু মনে হইলে এডে যাইবান, সুন্দর গরি, বেশি টিঁয়া নয়। গাড়ি ভাড়া আঁই দিয়ুম, আইবার গাড়ি ভাড়া আঁই দিয়ুম, যাইবার গাড়ি ভাড়া আঁই দিয়ুম, মোবাইল এডে ভিডিও টিডিও তুলি দিয়ে এডে আঁর নম্বর আছে, অথবা নম্বর রাখিবান, কল দি, হুজুর আঁই 10 বস্তা সিমেন্ট দিবল্লা আইস্যি, ইয়ান তলে আমি এডে দাম্মর গরি এডে দোয়ানো অদত, স্টেশনর মাঝে সিমেন্টর দোয়ানো, টইনর দোয়ানো, রডর দোয়ানো, ফাত্তরর দোয়ানো, কি হঅদে কঙ্করর দোয়ানো, বালুর দোয়ানো, আর ইডর দোয়ানো, বেগ্গুন এক কদম মাঝে মাদ্রাসাত স্টেশন, বেগ্গুন ফাদা উনসিপারাং স্টেশনর মাঝে। যাত্তু মনে হয় যাইয়েরে নিজর হাতে মাদ্রাসার অফিসত যাই 10 বস্তা, 15 বস্তা সিমেন্ট দিয়া যাইবান গই, দেখিবান দেখি অনে সদকা গরনর ফরইত লইয়েরে অনে নিজে নিজে অনুভব গরিত ফারিবান, বুঝিত ফারিবান, অনে যার নিয়তে দিয়ন, যার উদ্দেশ্য দিয়ন, আল্লায় অনরে হালকা ফনি এবং অনর ফাতলা ফনি অনরে হিস গরিবার আল্লাহ তাআলা ব্যবস্থা গরি দিবো ইনশাআল্লাহ। হনিক্কা দান গইত্তে মনে হইলে গরি ফারিবান। কি হঅদে 10 বস্তা সিমেন্ট দিম আঁই, কি হঅদে আঁর নামে 10 বস্তা, 5 বস্তা লেখন, এক বস্তা 510 টিঁয়া, 500 অথবা 500 টিঁয়া দিলে বাদ বাকি খুচরা যিন আছে ইন আঁর ফকেটত্তুন এলাই দিম। এন্দিলা হনিক্কা 10 বস্তা দিবল্লা হনিক্কা রাজি আছো না, মা বাবার ইসালে সওয়াবর নিয়তে? 10 বস্তা সিমেন্ট হনিক্কা দিবল্লা রাজি আছো না? বাস, নাই। 5 বস্তা দিবল্লা হনিক্কা আছো না? থাকিলেও নামাজর ফরে গিয়া কি হঅদে ওয়াজর ফরে আঁর লয় দেহা গরি, আঁত্তু স্লিপ আছে মাদ্রাসার, স্লিপ ফাড়ি লইত ফারিবান। আর না হয় মাদ্রাসাত যাইয়েরে কি গরিবান? দান গরি আইবান। ফারিম না ইনশাআল্লাহ? শুধু এডে গরা ফরিবো বুলি হতা নাই। এডে যদি মুস্তাহিক অই দে অইলে, অনরার বিনিয়ামিন হুজুরর কি হঅদে মাদ্রাসা এতিমহানা ওরে দেখতে লাইগ্যন। বহু জিনিসর দরকার আছে। যদি এলাকার মানুষর মিক্কা মুহতাজ অদ্দে অইলে, আঁরা যদি এডে দান গরিয়েরে যদি আঁরা আঁরার ফুজ্জিয়াইন্তরে সহি তরিকায় এলম ফরাইত ফারিদ্দে অইলে, গরিব মিসকিন অক্কলর হেদমত গরদ্দে ইয়ান যদি আঁরাত্তু মকবুল লাগেদ্দে অইলে, আঁরা দান গইজ্জুম। বিভিন্ন জাগার মাঝে এডে হত্তুন মাদ্রাসা আছে, এডে হত্তুন মাদ্রাসা আছে, চাইরো এডে হত্তুন মাদ্রাসা আছে। অনরাত্তু যিয়ন মনে হয় ইয়ান মাঝে ইসালে সওয়াবর উদ্দেশ্যে, বিশেষ গরি যে জিনিস বেশি টিকি থাকে, মাদ্রাসার মাঝে যদি দঅন দে অইলে, কোরআন হাদিসর রিসার্চ অনুযায়ী সবচাইতে বেশি আফজল সদকা, আফজল সহি তরিকা লইয়েরে অনর রাস্তা, অনর ফয়সাগিন আল্লাহর রাস্তার মাঝে খরচ অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে দান খায়রাতর হতা ফুন্নি হযরত উসমান গনি কিভাবে দান গইজ্জে, আল্লাহ কিভাবে কি মিলাই দিয়ে, ইন বেগ্গুন খিয়াল রাখিয়েরে আল্লাহর রাস্তার মাঝে দান গরনর এক্কান শৌক, দিলর মাঝে তমান্না মুহাব্বত রাখি বেশি বেশি দান খায়রাত গরি দুনিয়াত্তু যাইবল্লা আল্লাহ আঁরারে তৌফিক নসিব ফরমাক, আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মুহতারাম দোস্ত আহবাব অল, 11টা বাজি গিয়ে দে। অনরাত্তু হনো কিছু বিশেষ জরুরি মাসাইল যদি থাকেদ্দে অইলে, 12টার মাঝে শেষ গরি দিয়ুম, শঅর ফরে যাইবল্লা চেষ্টা গইজ্জুম ইনশাআল্লাহ। হনো জরুরি মাসলা মাসাইল আছে না যে? থাকিলে ফুসার গরিত ফারিবান। মাসালা খুবই জরুরি জিনিস, আঁরার ফুজ্জিয়াইন্তত্তু বেশি ফায়দা অদ্দে দেখির আঁরা। আঁর হাছে ইদানিং যুন কল আইয়ের শুধু বিদেশত্তু কল আইয়ের, শুধু বিদেশত্তুন কল আইয়ের। মোবাইলর মাঝে দেখি দেখি বিদেশত্তু কল আইয়ের দে। হত্তত্তর মাসালা অক্কল। মানুষ হন্দিল্লা জালেম হইত ফারে না দে। হন্দিল্লা জালেম মানুষ, সুদ্দর বিবিরে রমজানর মাঝে বিবি রুজা রাইক্কে দে, নিজে তো জামাই রুজা ন রাকে দে ন রাকে, হত্তর জালেম, হত্তর নাফরমান জালেম, আল্লাহর হত্তর দুশমন। সুদ্দর বিবিরে রুজা ভাঙিয়রে, জেমা গরিয়রে, ওতি গরিয়রে, সুদ্দর বিবির রুজা ফইয্যন্ত নষ্ট গরি ফেলায়। মানুষ ইবার ইমান তো টিকি থাকে না। মাইয়াফুয়াইন হদুন কল গরে দে হাঁদি হাঁদি, "হুজুর, আঁত্তু ফাঁচ্চুয়া ছুয়া সাত্তো ফুয়াইন আছে। হুজুর, আঁর জামাই, আঁই কি গইত্তাম? আঁই কি বিষ হাই মরি যাইতাম বই? নাকি আঁই ফাঁসি হাই মরি যাইতাম বই? নাকি আঁই যাইতাম বই হুজুর? আল্লাহ, আল্লাহ, হন্নাল্লা, নাকি কি রাজি অইবো, আঁরে এক্কা রাস্তা দেহাই দঅ।" সুদ্দর জামাই রুজা ন রাকে দে ন রাকে, বউয়ে রুজা রাইক্কে দে ফইয্যন্ত রুজারে ভাঙিয়রে নাফরমানির মাঝে শামিল। এতল্লাই মানুষ হন্দিলা গরু ছঅল হাইওয়ানর মতো অই গিয়ে। হারে বুঝাইবান, হারে কি হইবান? হারে কি হইবান, হারে কি বুঝাইবান? উগ্গুয়া টেকনাফর মাইয়াফুয়া, আরকানর মাইয়াফুয়া। জামাইও আরকানি, কিন্তু ইতারা টেকনাফ থাকে। বউত্তুন চাইরগুয়া ফাঁচ্চুয়া ছুয়া ফুয়া আছে। হুজুর, ছুয়া ফুয়া বিয়াইয়্যি দে, ছুয়া ফুয়া শুরু অইতে লই শেষ ফইয্যন্ত ইয়াবার টিঁয়া বাদে এক্কান টিক্কা ফইয্যন্ত আঁর ঘরর মাঝে ন গলে জামাই। হুজুর, আঁর ঘরর মাঝে অইন ধইজ্জে ফান লাগে আঁত্তুন। জামাই আঁর ঢাহে আইলে অইনর হলা আইস্যে ফান লাগে। হুজুর, আঁই কি গরিত ফারি? মাইয়াফুয়ারে কি ফরামর্শ দিবান? অনে কি ধাইয়া যাইবল্লা হইবান? আর কি হইবান? আঁরা তো বেকুব বনি যাই। এতল্লাই মেরে মোহতরম দোস্ত বুজুর্গ, হনো ঘরর মাঝে এন্দিলা যদি জামাই যদি নাফরমানি গরি টিঁয়া হামাদ্দে অইলে, যদিও এহন যেহেতু ফেতনার জমানা, অনে জামাইওয়া ছাড়িয়রে যদি অনে আইগিয়ন গই দে অইলে, অনর বিয়ার বন্ধনর ব্যবস্থা হডে, ফুজ্জিয়াইন্দর হানা ফিনার ব্যবস্থা হডে, অনর সেফটির হেফাজতর ব্যবস্থা হডে, অনরে লালন ফালন গরের হনে, অনরে চাসিদা দেখভাল গরের হনে? অনে জামাই ইয়ানর ঘর, জামাই ইবার ঘরত্তুন নেইলি আইলে অনল্লা আরো ফিতনার আশঙ্কা বেশি দেহা যার হিসাবে, অনে ঘরত বই থাকি থাকি আল্লার হাঁছে হাঁদিবা, যত ফারিবান রোজা রাখিবাল্লা চেষ্টা গরিবা, উয়াস থাকিবাল্লা চেষ্টা গরিবা। অনর জামাইর হারামি জিনিসত্তু যথেষ্ট ফরিমাণ বাঁচি থাকিবাল্লা চেষ্টা গরিবা। অনর ফরান বাঁচে ফান হাইবা দে, আল্লাহ পাক রব্বুল আলামিন অনরে কিয়ামতর মাঠর দিন হারাম হইয়ার হাতারর মাঝে ন থিয়া গরাইবো ইনশাআল্লাহ। তো জামাইর ঘর ন ছাইজ্জো। দোয়া গরিবা মনে মনে, "আল্লাহ, আঁর জামাই যে হারামি তরিকালে জীবন চালার, আয় আল্লাহ, এ হারাফ হাজিনত্তু ফিরাইবাল্লা তৌফিক দঅ আল্লাহ। আঁই মাইয়াফুয়া আল্লাহ, অসহায় মাইয়াফুয়া, আঁত্তু কিয়ো নাই আল্লাহ, অনে বাদে দুনিয়ার মাঝে হনিক্কা সাহারা নাই আল্লাহ, মা নাই, বাফ নাই, মা থাকিলেও, বাফ থাকিলেও নাই ফান, ভাইয়াইন থাকিলেও নাই ফান। যতদিন বিয়া দিয়ে, এতদিন মহব্বত গইজ্জে বিয়া দিবার আগে, বিয়া দঅনর ফর অইতে লইয়েরে বইনে আর কি চিন্ন ন দে, ভাই চিন্ন ন দে, ভাইয়ে কি চিন্ন ন দে, বইন চিন্ন ন দে। এইল্লা ন দে বেগ্গিনে ফত্তি ঘরো গরে, তইলে মাইয়াফুয়া উয়া যাইবো হডে?" শরীয়তর মসলা অনুযায়ী যথেষ্ট ফরিমাণ অনে ফেট ভরি ন হাইবান, অনর ফরান বাঁচে ফান গরি হাইবান। অনর জামাইরে নরম নরম হতা লই লইয়েরে হেদায়েতর হতা বয়ান গরিবান। অনে দোয়া গরিবান, আল্লাহ, ফোঁয়াইত্তা উডি হইবা, আল্লাহ, আয় আল্লাহ, হনো রাস্তা ন দেখির। অনে হারাফ হাজত মাঝে শামিল গরদ্দে ইবারেও অনে চাই থাকইয়া। আবার হারাফ হাজত্তুন ফিরি আইবাল্লা আল্লায় অনে মুসাআদা গরইয়া। অনত্তু তাকত আছে, শক্তি আছে আল্লাহ। অনে এক্কা আঁর জামাইরে এক্কা হারাফ হাজত্তু ফিরাই আনো। একদিন হাইন্দো, দুদিন হাইন্দো, তিন দিন হাইন্দো, চাইর দিন হাইন্দো, সাপ্তার মাথার মাঝে আল্লায় অনরে এক্কান নতিজা বাইর গরি দেহাইবো ইনশাআল্লাহ। ইয়া জামাই হারাফ হাজ গরে বুলি ইবেও মাইনষরে হোয়াত থাকে, ইবেও ফাঁচ ওয়াক্ত নামাজ নে নাকি ছ ওয়াক্ত নামাজ ইয়ান ইবাত্তু জানা নাই। জামাইরে আল্লায় ইয়াতে ফিরাই আনিবো, তোর কোয়ালর দুঃখ ইন ইয়াতে ছাড়িবো, তুই ইমানদার বন, নেককার বন, তোর নেককারিয়তর উসিলায় আল্লায় তোর বিবিরে, গিয়া তোর জামাইরে আল্লাহ তাআলা হারাম হাজত্তু ফিরাই আনি হালাল তরিকা অনুযায়ী জীবন চালাইবো ইনশাআল্লাহ। হনো মসলা আছে না যে? দরকারি মসলা থাকিলে ফুছার গরিত ফারিবান। অহন তো মসলা ফুছার গইত্তে হইলে বেগ্গুনে মাইয়াফুয়াইন্দর ফর্দার সময়, মাইয়াফুয়াইন্দর ফর্দার হতা ফত্যেক জাগা জাগা উলামায়ে কেরাম অক্কলে বয়ান গইত্তে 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 বেড়িয়াইন্দে মশওয়ারা গরর ফান লাগেদ্দে, মৌলভী সাব হন্তু এক্কে দেহাই দে আঁরা বেগ্গুনে দুঁ দুঁরাইত ফারিবান, রাস্তাও বন্ধ গরিত ফারিবান। বউত মাইয়াফুয়াইন্দে সল্লা গরেদ্দে তাইবো। মৌলভী অল ইন আইলে শুধু বেড়িয়াইন্দর হতা হইতে হইতে ওয়াজ শুরু হইতে শেষ পর্যন্ত শেষ গরিবা। ফত্যি ফত্যি এলাকার মাঝে মাইয়াফুয়াইন্দর ফর্দার সম্পর্কে হতা। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, আঁরা দইয়ুস ন বনিয়ুম, দইয়ুস ন বনি জীবন হাডাই, দইয়ুস মানি জীবন নিজর মাইয়াফুয়া বেফর্দা অই ঘরত্তুন এলেদ্দে আঁরা দেখির, সোঁরি গইত্তে এলেদ্দে আঁরা দেখির, সোঁরির হনো জরুরত নাই, ইবা ন অইলেও আঁরা চলি ফারির। আল্লায় আঁরারে চলার, যের ফর হামাইর দরকার নাই, যের ফর হামাইর জরুরত নাই, যের ফর চাকরির জরুরত নাই। আল্লায় ভাতে ফেডে বেগ্গুনরে দুয়া তিন্নুয়া ফইসা যিন ব্যবস্থার ইন লইয়েরে আল্লায় আবাজা চলার না নাকি ন চলার যে? এডে আবার ইনর জরুরত হন্তু আইস্যে? ইন দইয়ুস ন বনি, ইজ্জত এহতেরামর সাথে আঁরা বেগ্গুনে ইনসান বনি দুনিয়ার মাঝে, ইমানদার বনি দুনিয়ার মাঝে জীবন হাডাই, ইনশাআল্লাহ আল্লায় দুনিয়াতও শান্তি নাজিল গরিবো, আখেরাতও শান্তি নাজিল গরিবো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে নিজর ফুজ্জিয়াইন্দরে ফরদা অনুযায়ী চালাইবল্লা, হাছ গরি আজিয়া যে বয়ান গরা গিয়ে, বয়ান অনুযায়ী আঁরা ফত্যেকরে আমল গরিবল্লা আল্লাহ পাক রব্বুল আলামিন তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين। আঁরা বেগ্গুনে আজিয়া যিবাল্লাই ওয়াজ ফরা দিয়ে ফুন্নি দি মনে হয় ইবা লাওয়ারিস মিক্কা মানুষ, ইবা যে দোয়ানর মাঝে খেদমত গইত্তো, দোয়ান ইবার মালিক নেককার মিক্কা ফান লাগেন, ইবাল্লাই চিন্তা গরিয়েরে এক্কান ওয়াজ ফরার ব্যবস্থা গইজ্জে বুলি হঅর। তো আল্লাহ যেন ইবার কবররে নুরান্বিত গরে জন্নতর বাগান বানাই দে। আল্লাহ তাআলা যেন ইবা দুনিয়ার মাঝে যেদুন নেক আমল অক্কল গইজ্জে ইনর বদলা দে, আর খারাপ আমল গইজ্জে দে ইন যেন আল্লাহ তাআলা মাফ গরি দে। ইয়ানর বিনিময়ে আঁরার আয়গনা গুষ্টি যারা কবর বাসিন্দা বইন্যে ফত্যেকর মাগফিরাতর উদ্দেশ্যে আঁরা একবার সূরা ফাতিহা ফরি, তিনবার কুলহু আল্লাহ শরীফ তেলাওয়াত গরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد। দুরূদ শরীফ ফরি দি। اللهم صل। ভাই, মসজিদ ইবার না কি নাম? মোহাম্মদ জাবের। আঁরা জাবের ভাইর লাই বেগ্গুনে দোয়া গরি, আল্লাহ তাআলা যেন তারে কবরর আজাব মাফ গরি, আল্লাহ তাআলা আসানির ব্যবস্থা গরে। الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم صل على محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات، إنك على كل شيء قدير. আয় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, অনর শাহী দরবারত হাত তুইল্লি আল্লাহ। আয় আল্লাহ, রমজান আইয়ের হইতে হইতে রমজান শেষ অই গিয়ে, কুরবান আইয়ের হইতে হইতে কুরবান শেষ অই গিয়ে আল্লাহ। আয় আল্লাহ, মুহররম মাস বেশি ফজিলতর মাস, এই মাসর মাঝে রোজা রাখিলে সওয়াব হইয়ন আল্লাহ। অনর হাছে মাফ চাইলে অনে মাফ গরি দিবো হইয়ো আল্লাহ। আয় আল্লাহ, এই মুহররম মাস আইয়ের হইতে হইতে আজিয়া মুহররম মাস শেষ অই গিয়ে আল্লাহ। আয় আল্লাহ, অনর মুবারক মুবারক টাইম শেষ অই যার গই। আঁরার গুনাহ বেগ্গুন রই যার গই, গুনাহ মাফ চাইবার সুযোগ ন পাই আল্লাহ। আয় আল্লাহ, আঁরা তো গুনাহগার বন্দা, গুনাহ গরইয়া, অনে তো গুনাহ মাফ গরইয়া আল্লাহ। گناه بی‌عدد را بار بوسم، هزار بار توبه شکستم. আয় আল্লাহ, আঁরা গুনাহ ন গইল্লে দুনিয়ার মাঝে অনে আর হারারে মাফ গরিবান আল্লাহ? আয় আল্লাহ, আঁরা বন্দা হিসাবে গুনার মাঝে শামিল অন সম্ভব নয়। আয় আল্লাহ রব্বুল আলামিন, অনে আল্লাহ, আঁরারে যদি মাফ ন গরন দে অইলে আঁরা যাইয়ুম হইক্কে আল্লাহ? আয় আল্লাহ, আরকানর মুসলমান অল গুনার গাট্টি মাথাত লই লই জীবন হাডাইর। আয় আল্লাহ, অনে ধাক্কা দিয়রে আরকানর জমিনত্তুন গাট্টিন্না দি বাইর গরি দিয়ন আল্লাহ। আয় আল্লাহ, গুনাহ ফথর মাঝে মাফ চাইয়রে মুহাজির বন্দা বইন্নি আল্লাহ। এডিও যদি গুনার গাট্টি মাথাত লই, ও আল্লাহ, অনে আঁরারে ধাক্কা দি হডে লই যাইবা, হই ন ফারি আল্লাহ। আয় আল্লাহ, অনর হাছে মহব্বতর নজরে হাত তুইল্লি আল্লাহ। আয় আল্লাহ, উলামায়ে কেরাম অক্কল হাত তুইল্লে, ডাক্তার অক্কল, মাস্টার অক্কল, ইঞ্জিনিয়ার অক্কল, ইমাম অল, খতিব অল, তবলিগি সাথী অল, অনর দরবারত কি চাদ্দে অনে জানো আল্লাহ। আয় আল্লাহ, আঁরা গুনাহ ন গইজ্জুম, আঁরার জিন্দেগির গুনাহ মাফ গরি দও আল্লাহ। আয় আল্লাহ, আঁরার গুনাহ মাফ চাইবার আগে অনর দরবারর মাঝে আল্লাহ, এন দুয়া মানুষর নাম জিকির গরিবল্লা তৈয়ার অই আল্লাহ। যে যারার নাম জিকির গরিবার আগে আল্লাহ, আঁরা দুনিয়ার মাঝে যেঁত্তে জন্ম অই, আঁরার নামরে কোটি কোটি বার জিকির গইজ্জে আল্লাহ। আয় আল্লাহ, তারার নাম অইলদে মা দে বাবা। আয় আল্লাহ, যাত্তু মা নাই, বাফ নাই ইবা বুঝিত ফারে বাবা হত বড় দৌলত। আয় আল্লাহ, যাত্তু মা নাই ইবা বুঝিত ফারে দে মা হত বড় দৌলত। হায় আল্লাহ, মা থাকিতে, বাবা থাকিতে মা বাবার কিমত বুঝা ন যা আল্লাহ। চোখ হাডি যেত্তে কবর বাসিন্দা বনি যাইবো, কবরর ঢাহত্তু যাই মা, বা হই ডাক দিলে আর আওয়াজ ন আইবো। হায় আল্লাহ, তহন ফুজ্জেআইনদত্তু বুঝন অইতাই, ও মা, তুই দুনিয়ার মাঝে থাকিতে আঁই তোর হক আদায় গরি ন ফারি দে মা। ও মা, তোরে যদি একদিন ফাইতাম, ও বাপ, তোরে যদি একদিন ফাইতাম, আঁই হাঁদর উঅরে তুলিয়রে হাসপাতাল যাই চিকিৎসা গরিতাম। আল্লাহ, আঁই তোঁয়ারা মা বাপরে হাঁদত লই দিয়ান দেখিয়রে আঁরে মাফ গরি দিতো। তহন বুঝন থাইবো, আল্লাহ, এন্দিল্লা মা দে বাপ যাত্তুন হারাই গিয়ই, তারার কবররে জন্নতর বাগান বানাই দো আল্লাহ। আয় আল্লাহ, জাবের ভাই কবরস্থান বাসিন্দা বনি গিয়ে আল্লাহ। আয় আল্লাহ, নেকা শাদি গরিবার আগে দুনিয়াত্তুন মারা গিয়ে আল্লাহ। নেকা ন গরে দে, শাদি ন গরে দে মাইয়াফুয়াইন, মরতফুয়াইন যদি মারা গিয়ে দে অইলে, অনে জন্নতর মাঝে তারা দুনোজনর মাঝখানে বিয়া শাদির ব্যবস্থা গরি দিবা, হইয়্যে ধরন আল্লাহ। আয় আল্লাহ, জাবের ভাইয়রে জন্নতর মেহমান বানাই লই আল্লাহ। হায় আল্লাহ, জন্নতি নেককারি মাইয়াফুয়া যিবা দুনিয়াত্তু জামাই ছাড়া মারা গিয়ে আল্লাহ, জাবেরর ফছন্দ অনুযায়ী জন্নতর মাঝে নেককারি মাইয়াফুয়ার ব্যবস্থা গরি দিয়ো আল্লাহ। আয় আল্লাহ, তার মা বাবা, দাদা দাদি, নানা নানি, এগানা গুষ্টি অল যারা দুনিয়াত্তু মারা গিয়ে কবর বাসিন্দা আল্লাহ, আজিয়ার ওয়াজ ফরার উসিলায় তারার কবররে জন্নতর বাগান বানাই দো আল্লাহ। আয় আল্লাহ, আঁরার তো কিছু দিবার নাই, অনর হাছে চোখর ফানির মাধ্যমে চাইত ফারি আল্লাহ। আজি আল্লাহ, আশেপাশর মানুষ অলর খানার ব্যবস্থা গইজ্জো আল্লাহ। আয় আল্লাহ, ফর্দানশী মা বইনাইন অক্কলে ফুনি ফারে ফান, নেককার দিনদার মানুষ অলে নসিহত ফুনি ফারে ফান, এক্কান ওয়াজ মাহফিলর ব্যবস্থা গইজ্জো আল্লাহ। আয় আল্লাহ, আজিয়ার ওয়াজ ফরার উসিলা লই, মানুষ অলরে খানা খাবাই দিনর উসিলা লই, আয় আল্লাহ, তাইর জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দো আল্লাহ। আয় আল্লাহ, তারে যারা দেখভাল গইজ্জে আল্লাহ, লালন ফালন গইজ্জে আল্লাহ, দেখাশুনা গইজ্জে আল্লাহ, তারা বেগ্গুনর গুনাহরেও মাফ গরি দো আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি আল্লাহ, আয় আল্লাহ, অপরাধী বন্দা, গুনাহ বেশি গরি ফেলাইয়্যি আল্লাহ। হায় আল্লাহ, মাইনষর গুনার মিক্কা নজর ন দির, আঁরা নিজর গুনার মিক্কা নিজে নজর দির আল্লাহ। হায় আল্লাহ, যে গুনাহ গইজ্জি সমাজর মাইনষে যদি দেখে আঁরারে আলেম হইয়েরে ডাক ন দিবো আল্লাহ, মাস্টররে মাস্টর হই ডাক ন দিবো, ডাক্তররে ডাক্তর হই ডাক ন দিবো আল্লাহ। এত্তর গুনাহ গরিয়রে বই আছি আল্লাহ। হায় আল্লাহ, এ মাসর মাঝে অনে গুনাহ মাফ গরন হইয়ন ধরন আল্লাহ। আয় আল্লাহ, অনর দরবারত হাত তুইল্লি আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর জিন্দেগির শুরু অইতে লইয়েরে আইজ ফইজ্জন্ত যা বুঝি গইজ্জি, ন বুঝি গইজ্জি, দিনত গইজ্জি, রাতিয়া গইজ্জি, সমস্ত গুনাহ মাফ গরি দো আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ অল যারা দুনিয়ার মাঝে জিয়াতা আছে, বিছানার মাঝে ফরি আছে, আজি নাবিন্না ফোয়ার মিক্কা চাই আছে, নাতি অলর মিক্কা চাই আছে, জবান বন্ধ গিয়ে, কিছু হইবার সুযোগ নাই। আয় আল্লাহ, যার মা বিছানার মাঝে শুয়ে আছে, হাদিরার মাঝে বইড়া আছে আল্লাহ। হায় আল্লাহ, ন জানি হার মা অসুস্থ, বাবা অসুস্থ। হায় আল্লাহ, যে মা বাবা আঁরে বড় বানাইতো যাই নিজর হনো সৌন্দর্য জাহের ন গরে আল্লাহ। এ মা দে বাবারে আজিয়া একদিন এক্কা হাঁদত লই চিকিৎসা গরার মতো রাজি ন অইর আল্লাহ। আয় আল্লাহ, আঁরার মা বাপ যারাত্তুন বিয়ারাইম্মা শিফায়ে কামিলা আজিলা নসিব গরি দিও আল্লাহ। আয় আল্লাহ, আরকানর মুসলমান অক্কলরে আর ইমতিহান ন গইজ্জো আল্লাহ। আয় আল্লাহ, আরকানর মুসলমানর ইমান কমজোর, অনে আর ইমতিহান ন গইজ্জো আল্লাহ। আয় আল্লাহ, অনর নবী অলর ইমান ফাক্কা আছিল না, অনে বেশি বেশি ইমতিহান গইজ্জো। নবী অল ইমতিহানর মাঝে কামিয়াব অইয়্যে আল্লাহ। আরকানর মুসলমান দিল ভাঙা, কলব ভাঙা, আল্লাহ। হায় আল্লাহ, সম্পত্তি হারা, বাপ মা হারা, ভিটা বাড়ি হারা, জাগা জমিন হারা, আত্মীয় স্বজন হারা। হায় আল্লাহ, বেগ্গুনর দিল ভাঙা, কলব ভাঙা, অনে আরকানর মুসলমানরে আর এমতেহান ন গইজ্জো আল্লাহ। আয় আল্লাহ, এমতেহানর মাঝে ফাস ন দে তল্লাই অনে ডঁর ডঁর বিয়ারাম অক্কল দিয়রে বেগ্গুনরে লুলা বানাই রাইক্কো আল্লাহ। ও আল্লাহ, মাইয়াফুয়াইন্দত্তু যেদুন হষ্ট যারগই বুলি হর বিয়ারাম ইবা অদ্দে আল্লাহ। হায় আল্লাহ, অনে বেগ্গুনরে অটো ফাস গরি দিয়রে আরকানর মুসলমান অক্কলত্তু বিয়ারাম ইবারে তুলি ফেলা আল্লাহ। হায় আল্লাহ, সারা দুনিয়ার মুসলমান যারা মজলুমিয়তত আছে আল্লাহ, হায় আল্লাহ, তারারে জালেমর জুলুমত্তু রেহাই দান গরি দঅ আল্লাহ। হায় আল্লাহ, বাংলাদেশর মুসলমান বহু মার কুল হালি অই গিয়ে আল্লাহ। বিমান বিধ্বস্ত অইয়েরে আল্লাহ, হদুন স্টুডেন্ট অক্কল দুনিয়াত্তু মারা গিয়ে আল্লাহ। হায় আল্লাহ, এত বড় মুসিবত আল্লাহ। হায় আল্লাহ, আরকানর মুসলমান সহ বাংলাদেশর সমস্ত মুসলমান অলরে অনে হেফাজত ফরমায়ন আল্লাহ। হায় আল্লাহ, যারা শহীদ অই গিয়ই, হায় আল্লাহ, তারার কবররে জন্নতর বাগান বানাই দিয়ো আল্লাহ। যারা বিয়ারাইম্মা হাসপাতালত আছে আল্লাহ, তারারে শিফায়ে কামিলা আজিলা নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি আল্লাহ, মনর আশা, দিলর আশারে ফুরা গরি দিয়ো আল্লাহ। আয় আল্লাহ, যার ঘরর মাঝে জামাই বউর দরমিয়ানর মাঝে মিল নাই, অনে কুদরতর নজর চাই মহব্বতর নজর বাড়াই দঅ আল্লাহ। আয় আল্লাহ, যে ঘরর মাঝে ফুজ্জিয়াইন্দে মা বাফরে জ্বালার, ও আল্লাহ, বাফর চোকর ফানি ঝরিবার আগে মা বাফত্তুন মাফ চইয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, আঁরার ঘরে ঘরে যে হারামি অক্কল সাপ্লাই অই গিয়ে আল্লাহ। আয় আল্লাহ, আঁরার ফুজ্জিয়াইন ইনল্লাই কিয়ামতর মাঠর দিন অনে লইত্তো ন দিবা ফান লাগের আল্লাহ। আয় আল্লাহ, আলেমও বাঁচি ন ফারের, ডাক্তারও বাঁচি ন ফারের আল্লাহ, ইঞ্জিনিয়ারও বাঁচি ন ফারের আল্লাহ। ও আল্লাহ, এত বড় ক্যান্সার বিয়ারাম কেন আরকানর মুসলমানর ভিতরে দিয়ো আল্লাহ? আয় আল্লাহ, এ দানা ব্যবসা ইয়ান আরকানর মুসলমানল্লা ক্যান্সার বিয়ারামর মতো আল্লাহ। অনে মেহেরবানি গরি বেগ্গুনরে হেদায়ত নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, আজিয়া যারা ওয়াজ ফরার আয়োজন গইজ্জে, যারা এত মেহনতর মাধ্যমে আল্লাহ, জাবের ভাই আল্লাহ, আয় আল্লাহ, জাবের ভাই আল্লাহ, আল্লাহ, হামিদুর রহমান ভাই আল্লাহ, ওয়াজ ফরার ব্যবস্থা গইজ্জে আল্লাহ। হামিদুর রহমান ভাইয়র ঘরর ওয়ালি যারা অসুস্থ, তারারে শিফায়ে কামিলা আজিলা নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, আঁরার ঘরওয়ালি যারার বিয়ারাইম্মা, ও আল্লাহ, ফুজ্জিয়াইন বিয়ারাইম্মা, বেগ্গুনরে শিফায়ে কামিলা আজিলা নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, যারা আরকানর জমিনর মাঝে মা দে বাফরে ফেলাইয়া গিয়ই, 8 বছর ফইজ্জন্ত কবর চোখে ন দেখের আল্লাহ। আল্লাহ, হায় আল্লাহ, শুক্রবারর দিনর হতা মনত উডিলে, হায় আল্লাহ, ঈদর দিনর হতা মনত উডিলে কলিজা ফাডি যায়গই আল্লাহ। হায় আল্লাহ, শুক্রবারর দিন জুমার নামাজ ফরনর ফরে, ঈদর দিনর ঈদর নামাজ ফরনর ফরে, হায় আল্লাহ, সেমাইর তালত ন বইতো, গুস্তর তালত ন বইতো, মা দে বাবার কবর যেতুন ফইজ্জন্ত জিয়ারত ন গরা। হায় আল্লাহ, এন্দিল্লা কবর ফেলাইয়া গিয়ে গই আরকানর মুসলমানরে দুসরা বার যাই, মা দে বাবার সামনে যাই সালাম দইয়া বানাই দিয়ো আল্লাহ। আয় আল্লাহ, এডে যারার মা বাপ অক্কলরে কবরর ভিতরে দিয়রে যাইবো, আয় আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, মার কবরর জাগাত, বাবার কবরর জাগাত, দাদার কবরর জাগাত, দাদি, নানা, নানির কবরর জাগাত, হায় আল্লাহ, আরকানর মুসলমানরে বেশি বেশি ছিঁড়া ছিট্টা অইবার আগে আগে আরকানর জমিনর মাঝে বসবাস গরইয়া বানাই দিয়ো আল্লাহ। আরকানল্লা যারা ফিকির গরের, সিয়াসত গরের আল্লাহ, কলমর মাথাইন্না আঁডার, সিয়াসত আঁডার, মাথা ঘুরার। আয় আল্লাহ, ব্রেইন হাডার, ফইসা দের, অস্ত্র দের। আয় আল্লাহ, যারা কদম দের আল্লাহ, সময় দের আল্লাহ, সহি তরিকায় যারা গরের, তারা বেগ্গুনরে কামিয়াবি নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, ফর্দানশীন মা বইন যারা হাত তুইল্যে, ন জানি হাত দিলর মাঝে হন্দিল্লা জ্বালা আছে আল্লাহ। হন ঘরর মাঝে জামাইয়ে বউরে জ্বালার, বউয়ে জামাইরে জ্বালার, হেদায়েত নসিব গরি দিও আল্লাহ। যে সমস্ত মাইয়াফুয়াইন অল বাইচ্চা ফেডত লইয়েরে হাত তুইল্যে আল্লাহ, আজিয়ার ওয়াজ ফরার উসিলা লই তারার ফেডর বাইচ্চারে নেককার দিনদার বানাই দিও আল্লাহ। আয় আল্লাহ, আঁরার মা বইনাইন অক্কলরে সিজারত্তুন হেফাজত ফরমাই আল্লাহ। আয় আল্লাহ, সিজারত্তুন হেফাজত ফরমাই আল্লাহ। আঁরার মা বইনাইন অলরে সিজারত্তুন হেফাজত ফরমাই আল্লাহ। আয় আল্লাহ, নসলি তরিকারে বন্ধ গরিবার রাস্তা ন নে। অনর নবীয়ে নসল বেশি অনরে মহাব্বত গইজ্যে দে আল্লাহ। আয় আল্লাহ, আঁরার মা বইনাইন অক্কলরে সিজারত্তুন হেফাজত ফরমাই আল্লাহ। আয় আল্লাহ, অনর হাছে শেষ ফরিয়াদ আল্লাহ। সারা দুনিয়ার সমস্ত মানুষ অল সাদা হঅর বেড়াই বেড়াই, আয় আল্লাহ, বিমানত উডি অনর কাবা ঘর জিয়ারত গইত্তো যার আল্লাহ। আয় আল্লাহ, আরকানর মুসলমান অক্কলর কুয়াল ফুরি গিয়ে আল্লাহ। আয় আল্লাহ, আয় আল্লাহ, আরকানর মুসলমানর ভিতরে এন তুয়াঙ্গর আছে আল্লাহ, যিবা 100 মানুষরে উমরা গরাই ফারিবো, এমন তুয়াঙ্গর মানুষ আছে আল্লাহ। হায় আল্লাহ, নসিব হারাফ, অনে আরকানর মুসলমান আল্লাহ, দরজা বন্ধ গরি ফেলাইয়ো। ও মালিক, হাজরে আসওয়াদরে চুম্মা দিলে গুনাহ মাফ অইতো না আল্লাহ। আয় আল্লাহ, কাবা ঘরর গেলাফ ধরি হাঁদিলে গুনাহ মাফ অইতো না আল্লাহ। আয় আল্লাহ, সাফা মারওয়া দুঁরিলে গুনাহ মাফ অইতো না আল্লাহ। অনর নবীর কবরর সামনে থিয়াই আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ হইলে গুনাহ মাফ অইতো না আল্লাহ। হায় আল্লাহ, আরকানর মুসলমান অলর লাই অনর কাবা ঘরর দরজারে খুলি দো আল্লাহ। হায় আল্লাহ, মক্কা মদিনার রাস্তারে আসান গরি দো আল্লাহ। হায় আল্লাহ, গুনাগার নিয়ত গইজ্যি আল্লাহ, আঁর নিয়তরে কবুল গরি ন আল্লাহ। হায় আল্লাহ, দুনিয়ার হনো তমন্না নাই, হনো আশা নাই। হায় আল্লাহ, আমেরিকা যাইবাল্লা, লন্ডন যাইবাল্লা জুনা লাগের আল্লাহ। হায় আল্লাহ, জাপান যাইবাল্লা জুনা লাগের আল্লাহ। কানাডা, মালয়েশিয়া যাইবাল্লা জুনা লাগের আল্লাহ। শুধু দিলর মাঝে তমন্না, ہمیں مست مدینہ کر خدایا। হায় আল্লাহ, আঁরা বেগ্গুনরে জীবনে একবার অইলেও অনর মক্কা মদিনা জিয়ারত নসিব গরিয়ন আল্লাহ। আয় আল্লাহ, অনর হাছে শেষ ফরিয়াদ, আজিয়া এ মুহররম মাসত নেক মানুষ অক্কলর নেক এবাদতর উসিলায়, হায় আল্লাহ, আঁরা যারা হাত তুলি, আঁরারে হালি হাতে ফেরত ন দিও আল্লাহ। আঁরার জিন্দেগির গুনারে মাফ গরি দো আল্লাহ। হায় আল্লাহ, আঁরা ইয়াবা ব্যবসা গইজ্যি, আর জীবনত ন গইজ্যুম আল্লাহ। হায় আল্লাহ, আঁরা ধোঁকাবাজি গইজ্যি, আর জীবনত ধোঁকাবাজি ন গইজ্যুম আল্লাহ। জুলুম গইজ্যি, আর জীবনর মাঝে জুলুম ন গইজ্যুম আল্লাহ। হায় আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর গুনারে মাফ গরি দো আল্লাহ। আজিয়ার ওয়াজ ফরার উসিলায়, আয় আল্লাহ, যারা ওয়াজ ফরা দি, ইতারা সহ, যিবাল্লা দি, যিবা সহ, বেগ্গুনরে একাট্টা গরিয়েরে জান্নাতর মেহমান বানাইলি আল্লাহ। আয় আল্লাহ, হামিদুর রহমান ভাইয়র আল্লাহ, বউ ফুয়া, বেগ্গুনরে নেককার, দিনদার, পরহেজগার বানাই দিও আল্লাহ। মা বাবার গুনারে মাফ গরি দিও আল্লাহ। আয় আল্লাহ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.